ไหว้สาในบารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย ตี้ฮับฟังรายก๋านจากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ จากวัดฝายหิน วัดฝายหินตั้งอยู่หลังมหาวิทยาลัยเชียงใหม่ ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ และก็ขอกราบขอบพระคุณต้านผู้อำนวยการทั้งสามสี่สถานี ตี้ได้หื้อก๋านอนุเคราะห์เมตตา นำเอาเสียงนี้เผยแผ่สู่ปี้น้องต้านผู้ฟังแถมสถานีนึ่ง ก็ได้ฮับก๋านอนุเคราะห์จากต้านผู้อำนวยก๋านสถานีวิทยุล้านนาเจียงใหม่ และต้านผู้อำนวยก๋านสถานีวิทยุพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร ต้านผู้อำนวยก๋านสถานีวิทยุคลื่นธรรมะของชุมชน 98.75 วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง จังหวัดเจียงใหม่ และก็สถานีวิทยุมนต์เสียงธรรม FM 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ก็ได้ฮับก๋านอนุเคราะห์เมตตาจากต้านผู้อำนวยก๋านตึงสี่สถานี ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้ได้พร้อมกั๋นตั้งแต่เวลานี้ไปจ๋นเถิง 6 โมงเมื่อแลง ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนจังหวัดเจียงใหม่ ด้านต่างๆ ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันเสาร์ เป๋นประจ๋ำทุกวันเสาร์ตั้งแต่เวลา 4 โมงเถิง 6 โมงเมื่อแลง ก็จะมาปะกั๋น และก็ทุกวันอาทิตย์ปี้น้องต้านผู้ฟังตั้งแต่เวลาบ่ายโมงเถิงบ่าย 3 โมง หลังจากนั้นก็ปะกั๋นแถมรอบนึ่งในวันอาทิตย์ 5 โมงเถิง 6 โมงเมื่อแลง วันอาทิตย์นั้นสองรอบเน่อปี้น้องต้านผู้ฟัง และก็ทุกคืนวันพฤหัส 3 ทุ่มเถิง 4 ทุ่ม ก็มาปะกั๋นตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ก็ต๋ามกำเรียกร้องปี้น้องต้านผู้ฟัง ว่าขอฟังเมื่อคืนพ่อง ก็ได้ฮับก๋านอนุเคราะห์เมตตาจากต้านผู้อำนวยก๋านสถานี อนุเคราะห์หาเวลาหื้อแถมชั่วโมงหื้อนะ วันนี้เป๋นวันเสาร์ตี้ 23 แรม 10 ค่ำ เดือน 10 เดือน 10 วันนั้นได้บอกไป ว่าหื้อต้านหาปฏิทินมาตั้งวางไว้ตังหน้าหั้น ถ้ามีปฏิทินตั้งโต๊ะ ก็เอามาตั้งไว้ตังหน้าหั้น หาดินสอไว้ ขีดเขียนเอา ถ้าจะมาจดเอากำอธิบายอะ ว่ามันดีอย่างใด บ่ดีอย่างใด มันเป๋นเรื่องยาก มันจะบ่ตัน เพราะเวลามันกระชั้น วันนี้จะบอกแถมรอบปี้น้องต้านผู้ฟัง มันมีหลากหลายความคิดนะ หลากหลายความคิด ยิ่งในยุคปัจจุบันเนี่ย บางคนก็ถือแต๊ ถือว่า อาจจะเยียะอะหยังกำนี่ ต้องมาไล่นับหาเดือน มานับหาวัน ไปเซาะหาวันใดเป๋นวันล่ม วันใดเป๋นวันฟู บางผู้บางต้าน เยียะต๋ามพิธีตี้เปิ้นบอกไว้ หันเปิ้นเยียะก็เลยเยียะต๋ามๆ กั๋น ปี้น้องต้านผู้ฟัง ตี้เยียะต๋ามพิธีก็คือขึ้นเต้าตังสี่ปี๋ใหม่นี่ เดือน 9 และก็เดือนเมษา ในวันปากปี๋นี้ก็จะมีก๋านขึ้นเต้าตังสี่ เกือบจะทั่วทุกหมู่บ้านอะ ปี้น้องต้านผู้ฟัง ทำกั๋น เป๋นประเพณีตี้ปู่ย่าต๋ายายเปิ้นปฏิบัติสืบต๋ามกั๋นมา นอกจากจะมีขึ้นเต๊าตังสี่แล้วก็มีเลี้ยงผีปู่ย่า ทำต๋ามพิธี จื้อว่าต๋ามพิธีก็ต๋ามแต๊ ต๋ามพิธีแต๊ เอาไก่ไปกี่ตั๋วก็หมายหื้อเขียนจื้อติด กั๋วผีปู่ย่าบ่ฮู้นะ เขียนจื้อติด ขึ้นเต๊าตังสี่เหมือนกั๋น โดยปกติธรรมดาเนี่ย ปี้น้องต้านผู้ฟัง ถ้าจะหื้อมันถูกต๋ามพิธีของเปิ้น มันมีหลากหลายต๋ำฮานะ มีแหมต๋ำฮานึ่ง เจ้าบ้านก็จะต้องไปนั่งอยู่ตวยหั้นนะ มันก็จะมีก๋านบิ่นหน้าไปตางเหนือ บิ่นหน้าไปตางใต้ บิ่นหน้าไปตางวันออก บิ่นหน้าไปตางวันตก มันมีในต๋ำฮานั้นน่ะ บ่ฮู้ว่าต๋ำฮานั้นเป๋นต๋ำฮาของใผตี้ไหน บ่ได้อ่านกว่าที เดี๋ยวถ้าว่างๆ เดี๋ยวไปปึ๊ดผ่อมกำในปักกะตืนมันมี โดยปกติธรรมดาในบ้านเฮาเนี่ย ปี้น้องต้านผู้ฟัง เฮาจะหันหน้าไปตางทิศเดียวนะ ตางวันออกเฉียงเหนือ หรือว่าไปตางเหนือ บ่จ๋ำเป๋นตี้ต้องเอาเจ้าบ้านนั่งแล้วก็บิ่นหน้าไปตางนั้น บิ่นหน้าไปตางนี้ หื้อเจ้าบ้านเนี่ยเป๋นผู้ตี้มาจุดธูปเตียนปู๋จาเต๊าตังสี่ แล้วก็มานั่งไหว้อธิษฐานไปตวย ป้ออาจ๋ารย์ก็กล่าวกำ กล่าวกำเจิญ กล่าวกำถวาย เจ้าบ้านก็นั่งประนมมือไหว้ ตั้งจิตอธิษฐาน เพื่อขอโชคขอลาภ ขอหื้อเต๊าจตุโลกบาลตังสี่นี่มาปกป้องคุ้มครองฮักษา ดูแลหื้ออยู่เย็นเป๋นสุขนะ หื้อเปิ้นมาคุ้มครองฮักษา แต่ว่าเต้าตี้ไปหันมาเนี่ย ปี้น้องต้านผู้ฟัง ป่อยหื้อปู่จ๋ารย์เปิ้นว่าคนเดียว ปู่จ๋ารย์จุดธูปจุดเตียนคนเดียว แล้วก็ว่าคนเดียว จบแล้วก็ปิ๊กบ้านอันน่ะ อันเนี้ยคือทำต๋ามพิธีของเปิ้นแต๊ๆ ต๋ามตี้เปิ้นทำกั๋นมา หันเปิ้นทำกั๋นมา โดยตี้เจ้าตั๋วก็มีความเจื้อแต๊ แล้วบ่ได้สนใจ๋นะ บ่ได้สนใจ๋ ทำโดยหื้อมันพร้อมเปิ้นอีก แล้วเครื่องสตวง ปี้น้องต้านผู้ฟัง หลายตี้หลายตาง เปิ้นจะประดับเป๋นสีเป๋นสีเนาะ เป๋นจ้อ เป๋นตุง เป๋นอะหยังเนี่ย อย่างตางทิศเหนือเนี่ย เปิ้นจะใจ๊ธงใจ๊จ้อสีดำนี่เนาะ ตางทิศใต้จะใจ๊จ้อใจ๊ธงสีเหลือง ตางทิศตะวันออกเปิ้นจะใจ๊จ้อสีขาวนี่เนาะ ทิศตะวันตกเปิ้นจะใจ๊จ้อสีแดงนี่เนาะ และอันบนสุด อันตี้ห้า บนสุด มันก็จะมีฉัตรนะ ฉัตรสีเขียว อันลุ่มสุดคือแม่ธรณี จะมีจ้อสีขาวเนาะ อันเนี้ยตี้เปิ้นทำกั๋น แต่ว่าเวลาเฮาไปเนี่ย ปี้น้องต้านผู้ฟัง สมมุติว่าเฮาไปทำเอง อย่างป้อหลวงไปทำเองนี่เนาะ ไปทำ ไปปู๋จาหื้อ ไปทำพิธีหื้อ มันมีปัญหา บางทีเฮาเขียนไปละ เอาไปหายเหรอ เฮาหมายหื้อละ ว่าทิศตะวันตกเน่อ อันนี้ทิศตะวันออกเน่อ อันนี้ตางใต้ อันนี้ธรณี อันนี้พญาอินทร์นี่เนาะ เอาหนังสือมันไปหาย แล้วก็โทรมา และในช่วงเมื่องายเนี่ย ปี้น้องต้านผู้ฟัง เมื่อเจ๊า ตั้งแต่เจ๊าไปเถิงก่อนเตี้ยงเนี่ย มาให้พอดีก็บ่ต้องโทร บางวันนี่ป้อหลวงบ่เปิดโทรศัพท์ ตั้งแต่เจ๊าเถิงเตี้ยงเนี่ย เฮามักจะไปทำพิธี อันนั้นอันนี้ ตี้หั้นตี้นี่ จ๋นหลังเพล บางทีหลังเพลแล้ว เฮาก็ยังลืมเปิดโทรศัพท์แถมอี้เป๋นต้น อย่างวันนี้เมาเยียะก๋านหลายอันหลายอย่าง ซัวะตังนึ่งก็ไปเอาตังนึ่ง ก็เลยบ่ได้เปิดโทรศัพท์ มาเปิดเมื่อเตี้ยง เมื่อบ่ายป๋ายนี่ บ่ายโมงบ่ายสองเนี่ย โอ้ หลาย บ่ว่าตังเฟซ มาตังไลน์ตังเฟซ เป๋น 300 อะ ปี้น้องต้านผู้ฟัง ใผจะไปมานั่งอ่านบ่ล้ำบ่เหลือ ไล่ลบอย่างเดียว นักล้ำเหลือ อันล้ำเหลือ อู้เถิงสตวงเต๊าตังสี่ ถ้าเฮาจะทำว่าจ้อสีแดง สีขาว สีเหลือง สีดำนี่เนาะ หื้อไปมีปัญหา ก็เดี๋ยวโทรปิ๊งมาแล้ว บางเตื้อเฮาก่ำลังทำพิธีอยู่ ก็เลยตัดปัญหา ปี้น้องต้านผู้ฟัง ถ้าใผมาหาป้อหลวง ป้อหลวงจะแป๋งจ้อสีขาวหมดนะ บ่ว่าจะเป๋นของธรณี บ่ว่าจะเป๋นของพญาอินทร์เนาะ บ่ว่าทิศตะวันออก ทิศตะวันตก ทิศใต้ ทิศเหนือ ป้อหลวงจะใส่จ้อ ใส่สัตว์สีขาวหมด ตัดปัญหา กั๋นลืม บ่หื้อหลง บ่หื้อลืม อันใดตี้มีฉัตรก็ตั้งอยู่บนหมู่นะ ตั้งอยู่บนหมู่ ป้ออาจ๋ารย์เปิ้นตึงฮู้ ถ้าป้ออาจ๋ารย์เปิ้นมา บ่ต้องมาเอิ้นถามป้อหลวงละ ก็แป๋งจ้อสีขาวหมด ตัดปัญหา บ่หื้อลืม เจ้าบ้านจะต้องไปจุดธูปเตียนคนเดียว จุดธูปเตียนอธิษฐาน แล้วก็นั่งอยู่ตวยป้ออาจ๋ารย์หั้นนะ ป้ออาจ๋ารย์เปิ้นจะกล่าวกำอาราธนาอัญเจิญ เปิ้นฮ้องว่าชุมนุมเตวดา แล้วก็เจิญต๊าวจตุโลกบาลตึงสี่ทิศ ปี้น้องต้านผู้ฟัง ตี้เป๋นเทพ หรือเตวดาฮักษาทิศตังสี่ ต๋ามต๋ำนานตางศาสนา ต๊าวจตุโลกบาลเป๋นเทพฮักษาบนสรวงสวรรค์จ๋ำนวนเจ็ดจั๊น ซึ่งมีจื้อเรียกนามว่าจตุมหาราชิกาเตวดา ในสวรรค์จั๊นนี้แบ่งออกเป๋นสี่ส่วน ซึ่งแต่ละส่วนมีมหาราชตึงสี่องค์ทำหน้าตี้ฮักษาดูแลปกครองนะ ต๋ามจื้อตี้ป้ออาจ๋ารย์เปิ้นโอกาส มีเต๊าวัฏฏะ ตรัฐะ เต๊าวิรุฬหก เต๊าเวสสุวรรณ เต๊าวิรูปักษ์ และมีพญาอินทาธิราชเป๋นราชาธิบดี เต๊าจตุโลกบาลทำหน้าตี้เกี่ยวกับโลกมนุษย์ ฮักษาดูแลความอยู่เย็นเป๋นสุข ความเรียบร้อยในโลกมนุษย์และเตวโลก คุ้มครองฮักษาผู้ประกอบกรรมดี เป๋นต้นว่า คนตี้เคารพนับถือป้อแม่ปู่ย่าต๋ายาย สมณะจีพราหมณ์ ผู้เฒ่าผู้แก่ และผู้ตี้ฮักษาศีลกิ๋นตาน และกิจกรรมอื่นๆ สรุปแล้ววันสำคัญสำคัญ เป๋นต้นว่าเดือนจี๋ ปี๋ใหม่ วันพระ วันศีล บ่ว่าจะเป๋นวันข้างขึ้นข้างแรม ปี้น้องต้านผู้ฟัง พญาอินทร์หรือราชาธิบดี ต๋นเป๋นใหญ่แก่เตวบุตรเตวดาตังหลาย ต๋ามต๋ำนานเปิ้นกล่าวว่าพระองค์ต้านจะเสด็จลงมา ก๋านอัญเจิญเต๊าจตุโลกบาลหรือเต๊าตังสี่ ซึ่งเป๋นขนบธรรมเนียมของจาวล้านนา จาวเหนือเฮาเนี่ย ทำกั๋นมาเป๋นเวลาเมิน ช่วงไหน อาจจะเป๋นช่วงปี๋ใหม่ ช่วงตี้จะมีก๋านมีงานทำบุญต่างๆ บ่ว่าจะเป๋นงานทำบุญบ้านนะ ทำบุญใหญ่ ทำบุญน้อย ทำบุญขึ้นบ้านใหม่ แต่งงาน เปิดอาคารร้านก๊า และก็งานทำบุญต่างๆ ซึ่งจะมีก๋านอัญเจิญเต๊าจตุโลกบาล เปื้อหื้อต้านมาฮักษา ดูแลปกป้องคุ้มครองตลอดเถิง เปื้อความเป๋นสิริมงคล เต๊าจตุโลกบาลจะได้มาจ้วยดูแลคุ้มครองฮักษา ป้ออาจ๋ารย์เปิ้นก็จะกล่าวเจิญน่ะ ปี้น้องต้านผู้ฟัง ในฐานะตี้เฮาเป๋นเจ้าบ้าน ปู่ย่าต๋ายายเฮาเปิ้นปฏิบัติสืบต๋ามกั๋นมาอย่างอั้น เฮาก็นั่งอยู่หั้นน่ะ ตั้งจิตอธิษฐานจุดธูปจุดเตียน เสร็จเรียบร้อย ป้ออาจ๋ารย์เปิ้นก็จะปั่นปอนหื้อนะ ในโอกาสนั้นเปิ้นก็จะนำน้ำขมิ้นส้มป่อยตี้ตะเตรียมไว้ประพรม เครื่องจ้องของปู๋จาตี้เฮาถวายบรรณาก๋ารหื้อท้าวจตุโลกบาลตึงสี่น่ะ ป้ออาจ๋ารย์ก็จะมาประพรมเครื่องจ้องของปู๋จาและประพรมหื้อเจ้าของบ้าน มันก็จะบังเกิดความเป๋นสิริมงคล อันนี้ก็มาอู้หื้อฟัง เพราะว่าคนมาถามมาติ๊กๆ ความเจื้อเรื่องผี กำว่าผีนี่เป๋นความเจื้อตี้เป๋นปื๊นฐานของคนจาวเหนือเฮา ปี้น้องต้านผู้ฟัง อันนี้ แต่บ่าเดี่ยวมันแพร่ไปหมดละ ประเพณีความเจื้อ มันมีไปเหียทุกตี้ทุกแห่ง บางตี้เจื้อล้ำไป ปี้น้องต้านผู้ฟัง จ๋นบ่เสี้ยงเงินเสี้ยงทองอะ เพราะว่าความเจื้อ ถ้าเฮาเจื้อล้ำไปแต๊มันก็บ่ดีนะ ปี้น้องต้านผู้ฟัง ทุกอย่างมันมีเหตุมีผล ถ้าเฮาบ่เจื้อก็บ่ดี เหมือนกับเฮาจะปู๋จาเข้ารถเคราะห์ หรือว่าจะส่งเคราะห์เนาะ อาจจะผูกมือ ผูกข้อมือ จะฮ้องเอาขวัญ จะส่งไข้ จะส่งพยาธินี่นะ จะส่งแถนส่งโจรน่ะ จะปู๋จาตี้เฮาเป๋นพยาธิมาหายเนี่ย หรือไปเอาเตียนมาปู๋จา ขณะตี้ใจ๋เฮาบ่ตั้งใจ๋กระวนกระวายเนี่ย ปี้น้องต้านผู้ฟัง แล้วเฮาเจื้อพ่องบ่เจื้อพ่อง บ่มีความศรัทธาเนี่ย บ่ทันเยียะเน่อ ถ้าเจื้อพ่องบ่เจื้อพ่อง จิตใจ๋เฮามีความศรัทธาเต๋มร้อยเนี่ย บ่ทันเยียะ มันบ่ดี ตี้ว่ามันบ่ดีคือหยัง มันบ่ได้ผล มันบ่มีผลหยังสักอย่างเลย เพราะหยัง เพราะเฮาบ่มีความเจื้อ เฮาบ่ได้ทำด้วยจิตสำนึก บ่ได้ทำด้วยใจ๋ อธิษฐานหยังไปก็บ่สำเร็จ เหมือนกับเฮาเยียะหยังสักอย่าง อย่างใดอย่างนึ่ง ปี้น้องต้านผู้ฟัง เหมือนกับเฮาปลูกผักปลูกไม้อย่างเนี้ย เฮาเยียะพ่องบ่เยียะพ่อง เอาจ้งไปต๋ามฮั้วต๋ามฮาว มันก็ออกพ่องบ่ออกพ่อง เรื่องก๋านทำบุญ เรื่องก๋านอธิษฐานทำนั้นทำนี่เนี่ย ปี้น้องต้านผู้ฟัง ถ้าเฮามีความเจื้อแต๊ๆ เนี่ย จะไปทำเด็ดขาดเลย เพราะมันเสียประโยชน์ เสียบ่ดาย เสียบ่ดายนะ ฝนตกปอดี ปี้น้องต้านผู้ฟัง เดี๋ยวเปิดเทปเก่าหื้อฟังสักแป๊บนึ่งนะ บ่ต้องเสี้ยงตางค์นัก สมมุติเฮาบริจาค 20 บาทเนี่ย ต้องเสียค่าธรรมเนียม 30 มันแปงแล้วฝากหรอก อ๋อนะ ก็บ่แน่ใจ๋นะ ปี้น้องต้านผู้ฟัง ป้อหลวงก็บ่ได้ฮู้เกี่ยวกับธนาคาร เพราะฉะนั้นต้านสามารถไปโอนสตางค์ได้ธนาคารไหนก็ได้หมดนะ แล้วก็แจ้งมาตางป้อหลวงแหกำ เฮาจะได้นำเอารายจื้อของต้านมาออกอากาศหื้อนะ ถ้าบ่ประสงค์ออกนามก็จะบอกว่าบ่ประสงค์ออกนาม แต่ถ้าใผดูตางเฟซตางไลน์ ใผมีไลน์ของป้อหลวงเนี่ยก็ส่งไลน์มาได้ หรือว่าจะโทรไปตี้สถานีก็ได้หมด แจ้งมาแหน้อยนะ เฮาจะได้ฮู้นะ ถ้าเฮาบ่จ้วยกั๋นทะนุบำรุง ปี้น้องต้านผู้ฟัง ฟังไปฟังไปก็เดี๋ยวหายแซ็บเนี่ย คือดับปิ้งเนี่ย อะไรอย่างเงี้ย อะไรก็ได้แล้วมาเดือด เดือด เดือดว่าไม่ไหนครับ แล้วก็ในช่วงเนี้ย ปี้น้องต้านผู้ฟัง ป้อหลวงก็ได้อู้นำเรียนต้านผู้อำนวยก๋านไปว่า ถ้ามีโอกาส ถ้ามีโอกาส เมื่อคืนว่าง เมื่อคืนว่าง บ่ว่าจะเป๋นวันอะหยังก็แล้วแต่ แล้วแต่สถานีจะว่าง ป้อหลวงก็จะพยายามมาปบปะปี้น้องในภาคก๋างคืน หลายผู้หลายต้านตี้เปิ้นเยียะก๋านเมื่อวัน บ่ได้ฟังวิทยุเมื่อวัน มันบ่ใจ้ข้าราชก๋าน บ่มีวันหยุด บ่มีวันเสาร์วันอาทิตย์ ต๋ามทุกครั้งนี่จะฟังเมื่อคืนหมด บ่าเดี่ยวมีไหนแหงเงียบปิ้ง เมื่อคืนไหลอันไหนก็ได้ตุ้มปะ เมื่อวันก็บ่ได้ฟัง เขาบอก โอ้ วันเสาร์วันอาทิตย์ภาคก๋างวันเนาะ โอ้ เปิ้นซ้ำเยียะก๋าน บ่ใจ้ข้าราชก๋านย้างบ่ได้ ป้อหลวงก็พยายามอยู่ ปี้น้องต้านผู้ฟัง ได้นำเรียนต้านผู้อำนวยก๋านไปละ ถ้าว่าง อาจจะมาปบปะปี้น้องต้านผู้ฟังในภาคก๋างคืน พ่องสักชั่วโมง 2 ชั่วโมง แล้วแต่ วันอะหยังบ่ฮู้เตื้อ ถ้ามันได้แล้วจะประชาสัมพันธ์หื้อเมินๆ อ้าว จดเน่อ เลขบัญชีธนาคารกสิกร สาขาถนนสุเทพ บอกหมายเลขหื้อเปิ้นหั้น หรือว่าบอกหื้อละอ่อนเขาเขียนหมายเลข ว่าขอโอนสตางค์บำรุง ทะนุบำรุงสถานีเนาะ อักษรย่อเปิ้น ส คอศาลาสองตั๋ว แล้วก็วอแหวนจุด หมายเลข 4712274927 อันนี้บ่ได้ว่าซ้ำนะ ก็เลยจะบอกกำรอบนึ่ง ทวนผ่อเนาะ ธนาคารกสิกร สาขาถนนสุเทพ จื้อบัญชีเปิ้นเป๋นอักษรย่อ ส คอศาลาสองตั๋ว วอแหวน แล้วก็จุด ต้านบ่ต้องได้บอกอย่างอี้ก็ได้ บอกว่าโอนสตางค์ทะนุบำรุงสถานี บอกหมายเลขบัญชีไปเลย เดี๋ยวเปิ้นกดแล้วมันก็จะออกในหั้นละ อ้าว ทวนผ่อเน่อ 4712274927 มันเป๋นสถานีของปี้น้องคนฟังทุกท่าน ถ้ามันดับไปก็เดี๋ยวก็โทรมาเดือดร้อน ดึกนึ่งก๋างคืนก็โทรมา ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสปะร้อยอันปันเรื่อง จากตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน และก็ได้ฮับก๋านอนุเคราะห์จากต้านผู้อำนวยก๋านสถานีแถมสี่สถานี สถานีวิทยุล้านนาเจียงใหม่ และก็สถานีวิทยุพัฒนาคุณภาพชีวิต 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมทอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ปี้น้องก็ฟังได้พร้อมกั๋นเถิงห้าสถานี ตะกี้อู้เถิงเรื่องผี พออู้เถิงเรื่องผีฝนตกพอดี อู้เรื่องผี ผีมา อู้เรื่องเสือ เสือหนี เปิ้นว่า กำโบราณเปิ้นว่านะ ก็เป๋นความเจื้อตี้มีไปทั่วเลย ปี้น้องต้านผู้ฟัง ในยุคปัจจุบัน แต่ก่อนจะมีแค่จาวเหนือเฮาเต้านั้นนะ อาจจะเจื้อเรื่องผีเรื่องสางนะ ตางภาคใต้ภาคกลาง ตางจังหวัดอื่น นอกจากล้านนาเฮาไปแล้ว เปิ้นบ่ค่อยมีความเจื้อเรื่องนี้เต้าใด เปิ้นถือว่าเป๋นสิ่งตี้เหลวไหลเหีย โดยเฉพาะผู้ตี้เฮียนฮู้สูงๆ อย่างเปิ้นลุกตางเมืองนอกเมืองนามาอะ ปี้น้องต้านฟัง เปิ้นบ่ค่อยเจื้อสิ่งตังหลายเหล่านี้ แต่เฮาตังหลายเนี่ยมีความเจื้อ โดยเฉพาะจาวพุทธเนี่ย ปี้น้องต้านผู้ฟัง ต๋ามต๋ำนานในตางพุทธศาสนาเนี่ย แม้แต่องค์พระสัมมาสัมพุทธเจ้าเปิ้นยังยอมอะ เปิ้นยังยอมหื้อเหียอย่างนึ่งเนี่ย คือก่อนตี้มาเป๋นพุทธมันเป๋นพราหมณ์มาก่อนเนาะ เปิ้นยอมหื้อเนี่ยควบคู่กั๋นไปได้ มันเป๋นขวัญก๋ำลังใจ๋หื้อกับปี้น้องศรัทธาพุทธบริษัทนะ แต่ต่อมามีก๋านพัฒนา นอกจากจะเป๋นก๋านสืบฮีตต๋ามฮอยแล้ว ก็มีก๋านพัฒนาขยายความเจื้อเกี่ยวกับเรื่องผีสาง นางไม้ เตปาฮักเนี่ย ไปสู่สังคมในระดับต่างๆ ตี้คนคนนั้นมามีส่วนเกี่ยวข้องกับผี ตี้กล่าวมานี้คือผีอะหยัง มีหลายคนสงสัย ปี้น้องต้านผู้ฟัง ผีตี้ว่าเนี่ยคือผีอาฮัก หรือผีปู่ย่า ผีหอผีเฮือน เปิ้นจะทำหน้าตี้ดูแลปกป้องฮักษาบ้านเรือน ซึ่งมีหลายผีหลายอาฮัก แต่วันนี้จะมาอู้เถิงผีปู่ย่า หรือผีบ้านผีเฮือน ปี้น้องต้านผู้ฟังนะ ผีปู่ย่า หรือผีบ้านผีเฮือน โบราณอาจ๋ารย์เปิ้นกล่าวว่าเป๋นผีบรรพบุรุษของเฮาเนี่ย ตี้เปิ้นมีความเจื้อสืบต๋ามกั๋นมา เปิ้นมีความเจื้อกั๋นว่ามีความสำคัญต่อวิถีชีวิตของคนเฮาตังหลายเป๋นอย่างยิ่ง จึงมีก๋านยึดถือปฏิบัติสืบฮีตสืบฮอย เปิ้นฮ้องว่าสืบฮีตสานฮอย สืบต๋ามกั๋นมาอย่างเคร่งครัด ถ้าใผผู้ใดป่อยปละละเลยละเมิด หรือว่าเจื้อพ่องบ่เจื้อพ่อง อย่างในยุคปัจจุบันเนี่ย เจื้อพ่องบ่เจื้อพ่อง มันก็เลยเกิดปรากฏเหตุก๋ารณ์สะปะ ปี้น้องต้านผู้ฟัง เถิงวันเถิงวันเนี่ย ลองติดต๋ามข่าวผ่อเต๊อะ ป้อหลวงจนป้อบ่ดูข่าวอะ ขี้คร้านหัน ขี้คร้านหัน ถ้าเป๋นคนสมัยก่อนเปิ้นฮ้องว่าคนเหลือกำ ละอ่อนเหลือกำ คนเหลือกำ เปิ้นฮ้องว่าคนลวกล้ำ มีก๋านศึกษาแล้วบ่พัฒนาจิตใจ๋ตั๋วเก่า บ่พัฒนาตนเองหื้อเป๋นแบบแก่คนในสังคมชุมชน แตนตี้จะเอาความฮู้และก๋านศึกษาตี้ฮ่ำเฮียนมานั้น มาประพฤติปฏิบัติ แล้วทำตั๋วหื้อเป๋นต้นแบบแก่สังคมในชุมชนนั้นๆ ในฐานะตี้ตั๋วเป๋นคนตี้เฮียนฮู้มาแล้ว โอ้ ลองฟังข่าวผ่อเต๊อะ ปี้น้องต้านผู้ฟัง ลองผ่อข่าวผ่อเต๊อะ สมัยเฟซ สมัยไลน์ ในยุคปัจจุบันเนี่ย สิ่งตี้มันเกิดขึ้นเนี่ย ปี้น้องต้านผู้ฟัง ข่าวตี้มันเกิดออกมาเนี่ย บ่ได้ว่าหื้อใผ ลองผ่อเต๊อะ เป๋นผู้ฮู้ตังนั้น ผู้ตี้มีก๋านศึกษาตังนั้น ตี้มีเหตุเกิดขึ้นตึงวันตึงวันเนี่ย ปี้น้องต้านผู้ฟัง เพราะหยัง เพราะเขาปฏิบัติต๋ามฮีตต๋ามฮอย ต๋ามกำสั่งสอนของปู่ย่าต๋ายาย ของป้อของแม่ โดยเฉพาะเฮามีลูกมีหลานเนี่ย ปี้น้องต้านผู้ฟัง แล้วมันไปอยู่ตี้อื่น เฮาผ่อบ่เถิง เป๋นจาใดเถิงไปอยู่ตี้อื่น บางทีไปฮ่ำไปเฮียน ไปเยียะก๋านทำงานเนี่ย ปี้น้องต้านผู้ฟัง ฮีตฮอยตี้เฮาถือปฏิบัติสืบต๋ามกั๋นมา มันมักจะหาย หายเอาต๋อนเนี้ย เมื่อเขาเจื้อพ่องบ่เจื้อพ่อง และบ่ทำต๋ามฮีตต๋ามฮอยตี้ปู่ย่าต๋ายายเปิ้นปฏิบัติสืบต๋ามกั๋นมา มักจะมีเหตุเกิดขึ้นหลายๆ อันหลายๆ อย่าง อันเนี้ยก็ลองสังเกตผ่อสังคมในยุคปัจจุบันกับสมัยก่อนมันบ่ใจ้เหมือนกั๋นโล สมัยนี้ใผบ่ถ้าสอนใผอะ ใผตึงฟังใผสักคน เพราะหยัง ยิ่งละอ่อนในยุคปัจจุบันซ้ำฮ้าย ปี้น้องต้านผู้ฟัง เฮานี่บ่ตันเขา เขาฮู้ละเฮา สมัยก่อนนี่ อ่านหนังสือบ่ได้ ป้อแม่นี่โลสอนอะ อันนี้หยังป้อ อันนั้นน่ะหยังป้อ บ่าเดี่ยวนี้ป้อแม่ก็สอนบ่ได้ เพราะหยัง มันพัฒนาไปไก๋เกิน จ๋นเฮาบ่ตันเขา เฮาบ่ฮู้เรื่องนะ เพราะฉะนั้นอันเนี้ยมันล่อแหลม ในยุคสมัยโบราณแต่ก่อนเนี่ย ปี้น้องต้านผู้ฟัง ผีปู่ย่าอาฮักเนี่ย จะดูแลฮักษาคนในครอบครัว บ่ว่าใผจะเจ็บไข้ได้ป่วย บ่ว่าใผจะไปเยียะก๋านทำงาน บ่ว่าจะไปฮ่ำไปเฮียน บ่ว่าจะไปประกอบสัมมาอาชีพอะหยังหยังแล้วแต่ ก็จะมีก๋านบนบานศาลกล่าว ได้จื้อว่าของศักดิ์สิทธิ์อยู่กับตั๋วเฮาเนี่ย สิ่งศักดิ์สิทธิ์อยู่กับบ้านกับเฮือนเฮาเนี่ย ก็คือผีหอผีเฮือน ผีปู่ย่าอาฮักตังหลายหมู่เนี่ย และก็ยังมีเตวดาฮักษาตั๋วเฮาสองต๋น คือป้อกับแม่ แม้นว่าเปิ้นจะเถิงแก่มรณกรรมต๋ายไปแล้ว จิตวิญญาณของเปิ้น คนเฮามี 32 ขวัญ ปี้น้องต้านผู้ฟัง มันก็จะก๋ายเป๋นเทปารักษ์ มาฮักษายังตั๋วของเฮา เพราะฉะนั้นสิ่งศักดิ์สิทธิ์ตังหลายตี้ทุกคนปรารถนาเนี่ย อยู่ใก้ตั๋วเฮาเนี่ย ปี้น้องต้านผู้ฟัง แฝงอยู่กับเงาของเฮานี่แหละ ก็ตั๋วเฮาเนี่ยประเสริฐกว่าสรรพสิ่งใดๆ ในโลกนะ คนมนุษย์ตังหลายทุกคนน่ะ เป๋นผู้ตี้มีความประเสริฐกว่าสรรพสิ่งตังหลายในโลกนะ จ๋ำไว้เต๊อะ แล้วเฮายังไปงมงาย ไปเจื้อ ไปแสวงหานั่นอันนี้ ไปไหว้ต้นไม้พ่อง ไปไหว้จุมปลวกพ่องเนี่ย ไปโดนเปิ้นหลอกหัวพ่อง บางคนหาเป๋นพระอรหันต์ บางคนอ้างว่าเป๋นอันนั้นอันนี้อะ ปี้น้องต้านผู้ฟัง เฮาก็ไปเจื้อเปิ้น ไปหลงกลเปิ้นนะ หาว่านั่นน่ะศักดิ์สิทธิ์แหละ อันนี้น่ะศักดิ์สิทธิ์แหละนะ บางคนกั๋วเปิ้นบ่เจื้อ เขียนฮูปตั๋วเก่าเหาะมาเนี่ย ปี้น้องสังเกตผ่อในเฟซในไลน์น่ะ แป๋ง เขียน หรือว่าทำอะหยังอย่างใดอย่างนึ่งอะ ทำหื้อฮูปร่างของตั๋วเก่าเนี่ยลอยอยู่บนอากาศ แสดงปาฏิหาริย์หื้อฮู้ ว่าตั๋วกูเนี่ยวิเศษ ตั๋วข้าเนี่ยวิเศษนะ ครูบาอาจ๋ารย์เปิ้นกล่าวว่า ตราบใดตี้มันยังเตียวดินอย่างเดียวกั๋นตึงเฮาเนี่ย มันตึงฟังหูไว้หู อย่าไปเจื้อเปิ้นหื้อหมด สิ่งศักดิ์สิทธิ์อยู่ในตั๋วเฮานี่แล้ว ปี้น้องต้านผู้ฟัง ถ้าเฮามีหยังก็บอกหื้อเตปาอาฮัก ปู่ย่าอาฮักบ้านเฮาหั้น ถ้าป้อแม่ยังมีชีวิตอยู่ ตุ๊กอกตุ๊กใจ๋หยังก็บอกหื้อเปิ้นหั้น อันนั้นน่ะคือพระพรหมอะ เป๋นตึงพระพรหม เป๋นตึงเตวดา เป๋นตึงธนาคาร เป๋นตึงตู้เอทีเอ็มละ ป้อกับแม่เนี่ย ปี้น้องต้านผู้ฟัง ต๋ายแตนลูกได้ ป้อกับแม่นี่ต๋ายแตนลูกได้นะ ลูกคือแก้วต๋าดวงใจ๋ ป้อแม่คือสิ่งศักดิ์สิทธิ์ของลูก ถ้าเฮาบ่มีป้อมีแม่ เปิ้นต๋ายไปหมดแล้ว ก็ผีเฮือนน่ะ ผีหอผีเฮือน เตปาฮักตี้ฮักษายังบ้านจอง อันนั้นคือสิ่งศักดิ์สิทธิ์ของเฮา จะไปลืมว่าคนมนุษย์เฮาตังหลายทุกคน บ่ว่ายากดีมีจ๋น คนตุ๊กข์คนจ๋น คนมั่งคนมีคนรวย ต่างก็เป๋นผู้ตี้มีความประเสริฐ มนุษย์คือสัตว์โลกตี้มีความประเสริฐต่อสรรพสิ่งใดๆ ตังหลายในโลก เพราะฉะนั้นจะไปเจื้อคนง่ายนะ จะไปเจื้อใผง่ายๆ ถ้าเฮาหูเบาไปเจื้ออันนั้นไปเจื้ออันนี้ โดนเปิ้นหลอก บางคนนี่สูญเสียเงินจะเป๋นหลายๆ ล้านน่ะ ปี้น้องต้านผู้ฟัง ต๋ามมาฟังข่าวเนี่ย ต๋ำฮาวัฒนธรรมประเพณี ต๋ำฮาปักกะตืนหนังสาหยังเนี่ย ตี้จริงอะ เปิ้นดีหมด ปี้น้องต้านผู้ฟัง เปิ้นดี เปิ้นมี ต๋ำฮามัน แต่มันเสื่อมไป ในยุคสมัยก่อนเนี่ย ถ้าเฮาเอาเตียนมาต๋ามนี่เนาะ สมมุติอยู่ไหนตึงม่วน นอนก็บ่ค่อยหลับ กิ๋นข้าวก็บ่ค่อยหลับ อย่างเวลาหลับก็ฝันฮ้าย ฝันบ่ค่อยดี เอาเตียนมาต๋าม ไปปู๋จาเตียนบ่มาต๋าม แต่เอาบ่ได้บ่ดีเน่อ ปี้น้องต้านผู้ฟัง ต้องเอาสตางค์ใส่ซอง หรือว่าใส่สวยดอก เต้าใดก็ได้ต๋ามตี้เฮามีอะ หลายๆ ตี้เปิ้นบ่ได้บังคับ บ่ได้ก๋ำหนดกฎเกณฑ์ว่าขอปู๋จาเตียนบ้างเต๊อะ ถ้าเฮาไปก๋ำหนดกฎเกณฑ์ว่า เออ ชุดนึ่ง 300 ชุดนึ่ง 99 ชุดนึ่ง 150 น่ะ บางคนมันมีอะ ปี้น้องต้านผู้ฟัง บางคนเปิ้นบ่มี เปิ้นก็ใค่ปู๋จาพ่อง เพราะฉะนั้นเฮาไปก๋ำหนดกฎเกณฑ์บ่ได้ มีเต้าใดก็เต้าอั้นน่ะ แต่ว่าต้องปู๋จาเอา เอาไปบ่ดายนี่บ่ดี มีอยู่รายนึ่ง เอาเตียนไปบ่ดาย ปี้น้องต้านผู้ฟัง เอาเตียนไปปู๋จา โอ้ นอนเมื่อคืนฝันผีเต็กหัว ถูกได้ปิ๊กเอาสตางค์มาหื้อ แต่ว่าบ่ได้ปู๋จาเตียนสักกำ บ่ได้เอาตังค์หื้อ เอาไปปู๋จาบ่ดายบ่ดี อันเนี้ย แต่ว่าบางอย่างเนี่ย ปี้น้องต้านผู้ฟัง มันจะเสื่อม มันเหมือนโบราณแต่ก่อน โบราณแต่ก่อนเปิ้นถือแต๊โล เปิ้นถือกั๋นขนาด เว ราะนั้น ปะหนานตี้เปิ้นมีครูบาอาจ๋ารย์ เปิ้นมีของอะหยังหมู่เนี่ย เปิ้นจะถือ ปี้น้องต้านผู้ฟัง เปิ้นจะถือตั๋วตวยปฏิบัติเข้มขัด ในยุคปัจจุบันเนี่ยมันเอาไปเยียะกั๋นไปเลย บางตี้บางแห่งโดนหลอก มานี่จะแก้กรรมหื้อเนาะ โอ้ ข้าเจ้าซ้ำมีเวลานะ อย่างเงี้ยได้ดีนี่ อั้นเป๋นหยังโอนตังค์มาหื้อ แม่จะแก้หื้อ จะทำหื้อเนาะ ก้าขันตั้งเป๋นแสนบ่ ปี้น้องต้านผู้ฟัง อันนี้บ่ใจ้มาอู้ไปเลยนะ ได้ฟังข่าว ก้าขันตั้งเป๋นแสนปุ้น โอ้ ก้ามันว่าขันตั้ง 30,000 50,000 80,000 เฮาก็เจื้อไปได้แล้ว ปี้น้องต้านผู้ฟัง ใผว่าสักเตื้อ ขันตั้งเป๋นแสนมันจะไปมีจาใดเนาะ เอาไปหากิ๋น ครูบาอาจ๋ารย์เปิ้นบอกห้ามเอาไปหากิ๋นนะ คนตี้เล่นของถือของอะหยังหมู่เนี่ย บ่ใจ้ไปตู้ไปแป๋งหยัง มันมีหรอกในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง นอกจากว่าจะสืบจะต๋าปู๋จาเคราะห์กั๋นอะ ยิ่งจะมาแก้กรรมนี่ซ้ำแก้บ่ได้ บ่มีใผแก้ได้ ปี้น้องต้านผู้ฟัง เรื่องกรรมนี่นะ มันเกิดจากก๋านกระทำของใผของมัน ถ้าใผบอกว่าจะมาแก้กรรมหื้อ อันนั้นมันจะมาจุหัว มันจะมาหลอกลวง อย่าไปเจื้อเน่อ คนตี้หูเบาร้อนๆ ตี้ไปเจื้อเปิ้นแล้วก็เดือดร้อน เดือดร้อน พ่องมีรถ เอารถไปจ๋ำนำจ๋ำนอง พ่องเอาตี้บ้านตี้จองไปขาย เอาเงินไปหื้อหมอเมือก อันเนี้ยปี้น้องต้านผู้ฟัง เพราะอะหยัง ตางในหลักของตางพุทธศาสนา และในหลักของตางวิทยาศาสตร์ ต้านผู้ฮู้ตังหลายเปิ้นห้าม ตี้เปิ้นห้ามนี่เพราะอะหยัง ตี้จริงมันดีหมดอะ แต่ว่าเปิ้นกั๋วเฮาไปเสียฮู้คนเนี่ย ยิ่งในยุคปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง วิธีหากิ๋นของคนเนี่ย มันมีหลายรูปแบบ หากิ๋นง่ายๆ หลอกลวงกั๋นเนี่ย หลอกลวงเอาจ๋นเปิ้นเสี้ยงข้าวเสี้ยงของอะ อู้เอาจ๋นเปิ้นเจื้อ แล้วคนเฮานี่ก็ชอบหูเบา หูเบา หูเบาแต๊ๆ อันนี้ก็เป๋นสิ่งตี้นำมาอู้มาเล่าหื้อฟัง ปี้น้องต้านผู้ฟัง ปี้น้องต้านผู้ฟังก็ลองสังเกตผ่อเต๊อะ แล้วก็ตี้ป้อหลวงเกยอู้ไปเนี่ย ว่าเวลาเฮาฟังวิทยุก็ดี เวลาเฮาดูโทรทัศน์ก็ดี จะไปดูก้าละคร หื้อดูข่าวพ่อง ทุกชั่วโมงเปิ้นจะมีข่าว วิทยุก็เหมือนกั๋น ตื่นเจ๊ามาก็ฟังข่าวพ่อง ก๋านบ้านก๋านเมือง วันนี้ฝนจะตกตางใดพ่อง อย่างเงี้ยเป๋นต้น จะไปเมาฟังก้าเพลง จะไปเมาฟังก้าซอ จะไปเมาฟังก้าละครนะ บ่ว่าจะเป๋นตางโทรทัศน์ ตางวิทยุ หื้อติดต๋ามฟังข่าวตางเหนือตางใต้ แล้วประก๋านสำคัญตี้สังคมชุมชน อาจจะอยู่ม่วนบ่ม่วน อยู่ตี้คนเฮาปฏิบัติตั๋ว ปี้น้องต้านผู้ฟัง อันใดตี้บ่ใจ้เรื่องของเฮา บ่ดีเอามาอู้ บ่ดีเอามาคิดนะ มันจะทะเลาะเบาะแว้งกั๋น เปิ้นว่าอะหยังก่อ ปากมีฮูประตู๋ บ่ได้ฮูดซิบอีกอะ เปิ้นว่า บ่ได้นะ ปี้น้องต้านผู้ฟัง บ่าเดี่ยวเนี่ย หื้ออยู่ปอตั๋วและพัฒนาตนเอง บ่ไปยุ่งเกี่ยวกับเรื่องคนอื่นตี้บ่ใจ้เรื่องของเฮา มันจะทำหื้อเกิดก๋านทะเลาะเบาะแว้ง เจื้อในสิ่งตี้ควรเจื้อนะ จะไปเจื้อไปเลย จะไปหูเบา สิ่งศักดิ์สิทธิ์อยู่กับตั๋วเฮาเนี่ย ผู้วิเศษมันบ่มี ปี้น้องต้านผู้ฟัง มันบ่มีแต๊ๆ ป้อหลวงศึกษาเรื่องเนี้ย เกี่ยวกับอะหยังตังหลายเหล่าเนี้ย ตั้งแต่ปี๋ 2513 อะ ไปมาทุกตี้ ไปมาทุกตี้ ปี้น้องต้านผู้ฟัง เปิ้นว่าแม่ฮ่องสอนบ้านหั้นดี เฮาไป เจียงฮายบ้านหั้นดี เฮาไป ภาคอีสานต้านหั้นดี เฮาไป ตี้ไหนตี้ไหนตี้ว่ามันดีๆ เฮาไปหมด ไปพิสูจน์ ไปค้นหา ทุกอย่างอะ ปี้น้องต้านผู้ฟัง สรุปแล้วเอามารวมกั๋น ทุกอย่างมันดีหมด แต่มันอยู่ตี้เฮาอะ เฮาจะหนักแน่นขนาดไหน ปี้น้องต้านผู้ฟัง เฮาจะเยียะอันเนี้ย สมมุติเฮาจะปลูกผักปลูกไม้ จะปลูกพริกปลูกบ่าเขือ เฮามีความตั้งใจ๋ทำขนาดไหนอะ ถ้าเฮาเยียะไปเรื่อย มันก็บ่ได้ผล เพราะเฮาเยียะบ่แต๊ สิ่งใดก็ต๋าม ถ้าเฮามีความเจื้อ เฮามีความเคารพเลื่อมใส มันดีหมด ปี้น้องต้านผู้ฟัง มันดีหมด เพราะฉะนั้น อย่าไปเจื้อ อย่าไปหูเบา อย่าไปเจื้อคนง่าย ผ่อตั๋วมาหันใจ๋ หื้อหนักแน่น และมีความเจื้อมั่นในตนเองนะ สิ่งไหนตี้ตะวาเฮาทำผิดพลาด วันนี้จะไปทำนะ เกิดว่าวันเนี้ยอันใดอันนึ่งตี้เฮาทำผิดพลาดไป วันพูกเฮาจะไปทำ คนเฮาเนี่ยมันจะมีตึงดีตึงบ่ดีนะ ปี้น้องต้านผู้ฟัง อยู่ในตั๋วเฮา กำผิดหูบ่สู้มวลมิตร ย่อมมีตั๋วตังห้องสันดาน แม้นถ้วยและจ๊อนเครื่องครัวส่งสาร บ่มีวิญญาณยังฮู้ถูกต้อง ฟัดฟาดกั๋นเสียงดังคิงข้อง แหงแตกในลั่นจัด ปุถุชนคนเฮาเคร่งครัด จักว่าอั้นเปียงใด คนเฮาเนี่ยต่างคนต่างมีความนึกคิดบ่ตรงกั๋น ก๋านอู้ก๋านจ๋าจะหื้อมันถูกใจ๋ทุกคน ย่อมเป๋นไปบ่ได้ ปี้น้องต้านผู้ฟัง มันเป๋นไปบ่ได้ ก๋านกระทบกระทั่งกั๋นเนี่ยมันจึงมี อันเนี้ยเป๋นเรื่องปกติธรรมดา ก๋านกระทบกระทั่งกั๋นเนี่ยมันจึงมี บางทีอู้หยังผิดหูกั๋นไปหน้อย ก็โขดกั๋นเอาเป๋นเอาต๋าย เฮาต้องฮู้จักหื้ออภัยกั๋น ปี้น้องต้านผู้ฟัง จะไปถือกั๋นนะ ยิ่งเฮาอยู่บ้านเดียวกั๋น ไปตี้ไหนก็ปะกั๋นเนี่ย ต้องหื้ออภัยกั๋น เกิดมาทั้งทีน่ะ ทำดีกั๋นเอาไว้ เพราะอายุของเฮาตังหลายเนี่ย บ่เถิง 100 สักคนอะ ในตี้สุดต้องต๋ายเหมือนกั๋นหมด บ่ถ้าจังกั๋นนะ และบ่ถ้าแจ้งหื้อเปิ้นต๋าย จะไปแจ้งคนนั้นคนนี้ ครูบาอาจ๋ารย์เปิ้นบอก แจ้งเปิ้นเนี่ยมันจะเข้าตั๋วเก่านะ เข้าตั๋วเก่า แจ้งหื้อเปิ้นต๋าย เปิ้นบ่ใจ้ฮู้หรอก มันก็จะมาเข้าตั๋วเฮานะ แจ้งหื้อเปิ้นฉิบหาย เปิ้นก็บ่ใจ้ฮู้หรอก เพราะฉะนั้นคนเฮาเนี่ยมีบุญ ปี้น้องต้านผู้ฟังตี้ได้เกิดมาเป๋นคนเนี่ย มีบุญนักหนาขนาด แล้วประเสริฐกว่าหยังๆ ในโลกเนี่ยนะ เฮากิ๋นได้ ไปได้ กึ๊ดได้ อู้ได้ จะเยียะหยังก็ได้ แม้แต่เตวบุตรเตวดายังปรารถนาลงมาเกิดเป๋นคนมนุษย์ เพราะคนมนุษย์มันสามารถทำบุญสร้างกุศลอะหยังตังหลายเหล่าเนี้ยได้นะ นี่ก็เอามาฝากเน่อ ปี้น้องต้านฟัง บ่ใจ้มาสอน มาอู้ฟังนะ อู้ฟัง ถ้าต้านได้ติดต๋ามข่าวเนี่ย มันตึงมีหั้นตึงวันนะ ข่าวสะปะสะเปด ป้อหลวงก็เลยแบบบ่ดูละ ตึงวันนี้นะ ได้เป๋นเดือนมาเน่อ บ่ฟังข่าว โอ้ ฟังแล้วบ่ม่วนใจ๋ มีอันสะปะ พ่องก็ไปโดดน้ำ ไปโดดสะพานเนาะ ลงแม่น้ำเจ้าพระยาต๋าย พ่องก็โดดตึก โอ้ มีอันหมด ปี้น้องต้านผู้ฟัง มีสะปะสะเปด บ้านเฮาเนี่ยดีตี้สุดแล้ว เฮาอยากกิ๋นผักกิ๋นไม้ก็เตียวไปต๋ามข้างฮั้ว เตียวไปต๋ามถนนหนตาง เก็บผักแคบผักปังผักอะหยัง เดี๋ยวก็เอามาแก๋งกิ๋นได้ละ บ้านเฮาเนี่ยมีหมดทุกอย่าง จะกิ๋นหยังจะอยู่อย่างใด สบายทุกอย่าง ถ้าเฮาไปตี้อื่นเนี่ย ปี้น้องต้านผู้ฟัง อยู่ตี้ไหนตี้ไหนตึงเหมือนบ้านเฮา เพราะฉะนั้นช่วงเทศกาลเข้าพรรษาเนี่ย จักจวนบุตรหลานทำบุญ ปี้น้องต้านผู้ฟัง ทำบุญไปเต๊อะ มันบ่เสียหลาย จั่งได้สบายในวันปายหน้านะ บุญเนี่ยเฮาทำไปติ๊กๆ ทำไปติ๊กๆ ปี้น้องต้านผู้ฟัง มันตกน้ำบ่ไหล ตกไฟบ่ไหม้ ถ้าบ่มีมันจะมีมา มันตึงมีมาตางใดตางนึ่ง สมัยก่อนนี่ป้อหลวงเกยเถียงครูบาอาจ๋ารย์ว่ามันจะมีแต๊บ่หายเนาะ ทุกอย่างเนี่ยมันเหมือนเงาติดต๋ามตั๋วเฮาอะ ปี้น้องต้านผู้ฟัง คนเฮาเนี่ยมีจิตสำนึก ถ้าเฮาทำอันใดหวังอันใดอะ ทำไปก็หวังจะเอาอันนั้น ทำอันนี้ก็หวังจะเอาอันนี้ บ่ได้ ปี้น้องต้านผู้ฟัง ถ้าเฮาไปหวังอย่างนั้นน่ะ มันจะบาลาย ละลายหายไป มันจะบาลานซ์กั๋นไปเลย ทำไปโดยบ่หวังผลหยัง นะ โดยบ่หวังผลหยัง ก็เดี๋ยวมันมีบุญ ทำเฮาอยู่ดีกิ๋นดี บ่เจ็บเป๋นหยังนะ ลูกเต้าอยู่ถ้อยฟังกำ ลูกหลานก็อยู่ถ้อยฟังกำ ถ้าเฮาบ่ทำความดีงาม บ่ทำบุญอะ ปี้น้องต้านฟัง บ่สั่งสมบุญนะ แม้แต่ลูกแต่หลานเนี่ย เฮาว่าหยังออกไปเนี่ย เขาก็บ่ฟัง เพราะหยัง จิตใจ๋เฮาของตั๋วเก่าเนี่ยมีทิฐิ บ่มีบุญ บ่ได้ทำบุญเพื่อเชื่อมเอาบุญเก่าตี้เฮาสั่งสมไว้ คนเฮาตี้เกิดมาเป๋นคนตังหลายเนี่ย มีบุญเก่าตี้สั่งสม เปิ้นฮ้องว่าทำบุญเป๋นก๋านเชื่อมบุญไปหาบุญในอดีตชาติ บางทีบุญในจาตินี้เฮามีน้อยเดียวอะ ปี้น้องต้านผู้ฟัง เฮามีน้อยเดียวน่ะ คือทำพ่องบ่ทำพ่อง บ่ได้ถือปฏิบัติ แต่บุญเก่าเฮานัก ถ้าบุญเก่าเฮาบ่นัก เฮาตึงบ่ได้เกิดมาเป๋นคน เนี่ยแสดงว่าทุกคนเนี่ยมีบุญเก่านักขนาด แต่พอต้านมาอยู่ในจาติ ในโลกมนุษย์ในจาติเนี้ย เฮาบ่ได้ทำบุญเพื่อไปเชื่อมหาบุญเก่า ปัญหาคาราคาซังมันก็เข้ามาขำทับถมอยู่ในใจ๋ ปี้น้องต้านผู้ฟัง มีสะปะสะเปด สิ่งตี้บ่มีมันก็มีมา สิ่งตี้บ่น่าจะเกิดก็เกิด เพราะหยัง เพราะเฮาบ่ได้ทำบุญเพื่อไปเชื่อมกับบุญเก่า ทุกคนมีบุญนัก นักขนาด เถิงได้เกิดมาเป๋นคน ถ้าบุญเฮาบ่นัก มันอาจเกิดไปเป๋นงัวเป๋นควาย เป๋นหมูเป๋นหมา เป๋นก๋าเป๋นไก่ได้ลูก ปี้น้องต้านผู้ฟัง เพราะเฮามีบุญนัก เฮาเถิงได้เป๋นคน เพราะนั้นก็จั่งจวนลูกเต้าเหล่าหลาน ปี้น้องต้านผู้ฟัง น้อมนำเอาศีลเอาธรรมนะ เข้าสู่จิตสู่ใจ๋ ช่วงเทศกาลพรรษาเนี่ย ทุกวัด ทุกวัด ใผอยู่ใก้วัดไหนก็ไปวัดนั้น วันพระวันศีลปากั๋นไป ทำบุญตักบาตร พระสงฆ์องค์เจ้าก่อนตี้เปิ้นจะหื้อปอน เปิ้นจะมีก๋านบรรยาย เปิ้นจะมีสัมโมทนียคาถา แจ้งว่า เออ ก๋านมาวัดเป๋นจาใด ก๋านทำบุญเป๋นจาใด ปี้น้องต้านผู้ฟัง เปิ้นจะแจ้งอี้ทุกเจ๊า ถ้าเฮาไป 10 เจ๊า เฮาก็ฮู้ 10 อย่างนะ ตลอดก๋านพรรษาเนี่ย จักจวนลูกเต้าเหล่าหลานไป ก้าเฮาจวนเขาไป เฮาก็ได้บุญละ ปี้น้องต้านผู้ฟัง ประก๋านตี้สอง ผลตี้มันจะได้ฮับก็คือเขาจะได้เป๋นคนตี้มีจิตใจ๋อ่อนน้อม คนไหนตี้เข้าวัดเข้าวา น้อมนำเอาศีลธรรมขององค์พระสัมมาสัมพุทธเจ้ามาไว้กับต๋นกับตั๋ว เอามาประดับสติปัญญาของตั๋วเก่า แล้วเอามาเป๋นเครื่อง เอามาประยุกต์ใจ๊ในก๋านครองชีพครองเรือน อันเนี้ยจะทำหื้ออยู่เย็นเป๋นสุขนะ และมันเป๋นบุญกับตั๋วเฮา ปี้น้องต้านผู้ฟัง เป๋นก๋านสั่งสมบารมีเพิ่มราศี เพิ่มบารมีกับตั๋วเก่านะ ในยุคปัจจุบันเนี่ย ครูบาอาจ๋ารย์ต้านกล่าวไว้ว่า คนเก่ง คนดีน่ะ มีกู้ตี้อะ แล้วก็มีนักตวย คนดีคนเก่งมีทุกแห่งหนนะ หมู่บ้านต๋ำบล รวมไปเถิงประเทศ ไปตี้ไหนตี้ไหนก็ปะก้าคนดี ปะก้าคนเก่ง เพราะฉะนั้นปี้น้องต้านผู้ฟัง เฮาก็จวนเอาคนเก่งคนดีตังหลายเหล่าเนี้ย นำเอาวิถีพุทธวิถีธรรมเข้ามาไว้ เข้ามาใจ๊ ประยุกต์ใจ๊กับก๋านตี้เฮาทำตึงวันตึงวันเนี่ย ปี้น้องต้านผู้ฟัง แล้วจะอยู่สุขสบาย ก็คนตึงโลกเปิ้นยอมฮับ ว่าธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้าเนี่ย ทำหื้อคนในสังคมตี้นับถือพุทธศาสนา ซึ่งเป๋นส่วนใหญ่ระดับประเทศ อย่างประเทศเฮาเนี่ย เอา พุทธเนี่ย มีคนเป๋นส่วนใหญ่ตี้นับถือพระพุทธศาสนา มีความฮักสมัครสมานสามัคคีนะ มีความฮักสมัครสมานสามัคคี รวมน้ำใจ๋กั๋นเป๋นนึ่งได้นะ ตี้มันมีปัญหาเกิดขึ้นตึงวันตึงวันเนี่ย ปี้น้องต้านผู้ฟัง เพราะว่าเฮาห่างไก๋จากศีลจากธรรม เหมือนกับกำครูบาอาจ๋ารย์ตี้เปิ้นกล่าวไว้ว่า ถ้าธรรมะบ่กลับมาสู่จิตใจ๋คน โลกาจะวินาศ ถ้าเฮาเอาความฮู้นะ ของแต่ละคนเนี่ย มาวัดค่าใส่กั๋น มันบ่ลงกั๋น ปี้น้องต้านผู้ฟัง มันบ่ยอมกั๋น มันบ่ยอมกั๋น มันมีแบบหื้อหันหลายๆ อย่างหลายๆ อัน ปี้น้องต้านผู้ฟัง ถ้าเอาก๋านศึกษาความฮู้ของคน เหมือนกับตี้อู้ไปตะกี้เนี่ย ว่าคนเฮาเนี่ยมันต่างจิตต่างใจ๋ ความกึ๊ดมันจะแตกต่างกั๋นไป บางทีเปิ้นว่าเปิ้นดีละ แต่มันบ่ถูกใจ๋แหมคนนึ่ง เพราะฉะนั้นก๋านตี้เฮาเกิดมาเป๋นคน เฮาได้เฮียนฮู้ เฮามีความฮู้ เฮาเป๋นคนดีคนเก่งในสังคมชุมชน เฮาจะต้องฮู้จักเหตุ จะต้องฮู้จักผล มันมีผล ในตี้สุดมันก็จะต้องมีเหตุ เพราะฉะนั้นเฮาจะต้องฮู้จักตั๋วเก่า เฮาจะต้องฮู้จักประมาณในตั๋วเก่า ฮู้จักกาลเทศะ ฮู้จักคน ฮู้จักคนในสังคมชุมชนนั้นๆ และจ้างอู้กับคน ปี้น้องต้านผู้ฟัง โดยเฉพาะก๋านประมาณต๋นเนี่ยสำคัญตี้สุด ก๋านประมาณต๋น จะต้องบ่ยินดีบ่ยินฮ้ายนะ เปิ้นได้ดีเฮาก็ดีใจ๋ เวลาเปิ้นตกอับตกตุ๊กข์ได้ยาก เฮาก็พลอยเสียใจ๋ไปตวย แล้วสิ่งไหนตี้เฮาสามารถแบ่งปั๋น สามารถจ้วยเหลือเปื้อนมนุษย์ จ้วยเหลือปี้เหลือน้อง จ้วยเหลือผู้ด้อยโอกาสนะ ต๋ามสมควรน่ะ ปี้น้องต้านผู้ฟัง จ้วยในสิ่งตี้เปิ้นมีความจ๋ำเป๋น ต้องก๋านจะใจ๊อะ บ่ใจ้จ้วยในสิ่งตี้เปิ้นเอาไปแล้วมันใจ๊ประโยชน์หยังบ่ได้ นั่นหาความเจริญบ่ได้ แต่เนี่ย ปี้น้องต้านผู้ฟัง มันก็มีความสุขนะ มันก็มีความสุข สิ่งตี้บ่ดีจะไปเยียะ สิ่งตี้บ่ดีไปใก้ อย่างว่าคนคนเนี้ยมันตึงบ่ดีเสี้ยงตี้ ไปตี้ไหนใผตึงบ่คบ เพราะมันบ่ดี เออ เปรียบได้เหมือนกับว่าขี้ไก่ขี้หมาเนี่ยมันเหม็นน่ะ นะ ถ้าเฮาไปย่ำมันก็ติดตี๋นเฮา ไปใก้จะไปย่ำมัน จะไปย่ำ เพราะมันบ่ดี มันเหม็น มันก็กำเก่าตี้เปิ้นว่าไว้นะก็ เปิ้นจะว่า ขี้ไก่มันเหม็น ติดเต็มตี๋นกระจ้างเต๊อะ ขัดถูมันก็หาย คนขี้ปากกับจิตใจ๋เหม็น เหม็นแล้วติดไปแผวจาติหน้าบ่ มันเหมือนขี้งัวขี้ควาย ล้าง ย่ำใส่ล้างหื้อมันหายลง ไอ้เจ็บใจ๋นี่ย่างได้มันตึงบ่หาย ขี้งัวขี้ควายเปิ้นเอาตากแห้ง ขายได้ราคานะ ปี้น้องต้านผู้ฟัง ขี้งัวขี้ควายเนี่ยกระสอบ 20 30 กั๋นนะบ่าเดี่ยว บางทีเป๋น 40 บาทวะ กระสอบน้อยๆ นะ แต่ขี้ตี้เปิ้นบ่เอาคือขี้เหล้าขี้ยาเนี่ย ใผไปไหนใผตึงบ่ชอบ เอาไปถามใผตึงบ่เอา เขาเหม็นขี้ห่าไอ้โล เออ กำเก่าอันใดบ่ฮู้ เหลียวอู้จ๋าถาม คนเฮาจะงามเพราะก๋านแต่งย้อง อยู่ต๋ามกองธรรม น้อมนำถูกต้อง อันเป๋นแนวกองจีวิต ก๋ายวาจ๋าใจ๋ต้องได้พินิจ เมื่อผิดพลาดหื้ออภัย ม่อนจักสอนไว้หื้อจ๋ำใส่ใจ๋ อย่าได้ค่ำขาลาวีแก่คนผู้ด้อยปั๋ญญา อย่าได้อวดฮู้ขี้อู้มุสา อย่าสูบกัญชา อย่าปากั๋นกิ๋นเหล้า หื้อเคารพยำเกรงคนแก่คนเฒ่า จะไปหูเบาง่ายล้ำ อย่าได้จุเขาเอาจ๋นชอกช้ำ อย่าเล่นดาบกล้าคมบาง อย่าไปสนับสนุนคนฮ้าย อย่าย้ายผีสางเยี่ยวใส่หนตาง บ่ดีเน่อเจ้า แกว่งตี๋นหาหนาม ขอห้ามแต๊ไท้ อย่าไปถามหนี้ก๋างคน อย่าไปถากไม้เข้าหามือต๋น อย่าสลาดแก๋มโกง อย่าไปหลงเมียน้อย พ่องไปยกย่องเมียน้อยเนาะ ไปฟังข่าวเต๊อะ ปี้น้องต้านฟัง วันนั้นดูข่าว โอ้ หมอนั้นยกย่องเมียน้อย ไปตี้ไหนก็ไปอวดเมียน้อย ก็ทั้งๆ ตี้อยู่กับเมียหลวงมาเป๋น 20-30 ปี๋อะ ปี้น้องต้านผู้ฟัง เจ็บเป๋นไข้ไข้เมียหลวงก็ดูแล จ๋นลูกเต้าป้อใหญ่เป๋นหอเป๋นเฮือน โอ้ มาปะสาวน้อยมาเอาเมียน้อย ยกย่องปะโถ อวดลืมอันเก่าอันหลัง มีหลายคนนะ ปี้น้องต้านผู้ฟัง มาฟังข่าวเนี่ย ฟังข่าว ลองดูข่าวเต๊อะ มีหั้นหมด โอ้ มันเหลือละครกั๋นน่ะ น่ะ เปิ้นถึงว่า คนเฮาอยู่ตึงวันตึงวันเนี่ย เหมือนกับอยู่กับละครน่ะ ปี้น้องต้านผู้ฟัง คือละครแห่งชีวิต เป๋นโรงละครแห่งชีวิต และเป๋นละครจริงของชีวิตใผชีวิตมัน อันเนี้ย ปี้น้องต้านฟัง หื้อพิจารณาเน่อ ตึงวันนี้นะ อัตตาหิ อัตตโน นาโถ ตนแลเป๋นตี้พึ่งของตน ก่อนตี้เฮาจะได้เปิ้งใผเนี่ย ปี้น้องต้านผู้ฟัง เฮาจะต้องเปิ้งตั๋วเฮา จะต้องเปิ้งตั๋วเฮานักตี้สุด เอาจ๋นมันเหลือบ่ากว่าแฮง โอ้ เยียะหยังตึงบ่ได้ละ ตันอกตันใจ๋ขนาดเนี้ย เถิงจะหาคนอื่น ปี้น้องต้านผู้ฟัง ต้องเอาคนตี้ไว้วางใจ๋ คนตี้เฮาเคารพนับถือ คนตี้เขาฮักเฮาตวยนะ ถ้าไปอู้ไปเลยก็ได้มาเอาเฮาไปเล่าหั้นละ เออ เอาเฮาไปเล่า มีนะ ปี้น้องต้านผู้ฟัง เรื่องนี้นะ บางทีอะ มันเป๋นดาบสองคม ดาบสองคม ตี้อู้อย่างอี้เนี่ย เพราะว่าเฮาเกยโดนมาแล้ว อย่างป้อหลวงนี่โดนมาละ ในฐานะตี้เฮาเกยเป๋นผู้นำ เป๋นผู้นำมาตั้งแต่ปี๋ 2537 ปี้น้องต้านผู้ฟัง มาจ๋นเถิงปัจจุบันก็ยังเป๋นผู้นำอยู่อะ แต่ว่าบ่ได้เป๋นผู้ใหญ่บ้านละ แต่ว่าเป๋นประธานเครือข่ายกองทุนแม่ของแผ่นดิน นอกจากเจียงใหม่แล้วก็เป๋นประธานตึงแปดจังหวัดภาคเหนือ ปี้น้องต้านผู้ฟัง แป้ น่าน ละปูน ลำปางเนี่ย เจียงฮาย พะเยา แม่ฮ่องสอนเนี่ย แปดจังหวัดภาคเหนือ เฮาจะต้องได้ไปอบรมเขาทุกปี๋ ทุกปี๋ 3 เดือน 4 เดือนต้องได้ไปทุกหมู่บ้านนะ มีหลายร้อยหมู่บ้าน และเป๋นประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนเนี่ย ถ้าเฮาจะต้องนำเอาสรุปปัญหาของปี้น้องจาวบ้านเนี่ยไปอู้ ไปอู้ เพราะฉะนั้นจากประสบก๋ารณ์เนี่ย ปี้น้องต้านฟัง บางทีเฮาสอนไป สอนไป อู้ไป บอกหื้อไป โอ้ เป๋นภัยกับเฮาก็มี บางคนตุ๊กอกตุ๊กใจ๋นะ ปี้น้องต้านผู้ฟัง เอ๊ะ เฮาตึงม่วนใจ๋นำเลยนะ มีอันนั้นอันนี้อู้มา เอาบอก โอ้ สูไปกั๋วหยังอ้ายนี่ โอ้ เหลือสูก่อนละ ไอ้เนาะ เออ เอาเฮาไปเล่ามา โอ้ มันซ้ำเหลือเฮาก่อนเนี่ยว่ะ กำเก่า ลวกบ้านนอก บ่เต้าซอกกอกในเวียง 10 ในเวียง ซ้ำบ่เปียงในคอก 10 ในคอก บ่เต้าวอกขี้ยา 10 ขี้ยา บ่เต้าฮาจะหื้อ แต่ก่อนเขาว่าฮาจะหื้อเนี่ย มันตึงสุดยอดของคนละไอ้เนาะ ก็มันว่าฮาจะหื้อ บ่ได้ก็ว่าเฮาจะหื้อ เฮาจะหื้อเนี่ย อันนี้ซ้ำบ่เต้าดักจื้อกื้อแล้วเตียวหนีอะ ปี้น้องต้านว่า ดักจื้อกื้อ เฮาว่าหยังไปมันตึงบ่ปากเนี่ย ทวงถามหยังไปมันก็ตึงบ่อู้เป๋นสักอย่าง บ่หื้อบ่อื้อสักอย่าง เตียวหนีเป๋นหน้าซื่อ อันนี้น่ากลัว กิ๋นบุญเก่า อันนี้เป๋นกำเก่าละ กิ๋นบุญเก่า กิ๋นบุญเก่านี่หมายเถิง เมื่อในอดีตชาติ เป๋นผู้ตี้เคารพเลื่อมใสในพระพุทธศาสนา อู้ง่ายๆ เป๋นคนใจ๋บุญ ได้ทำบุญหื้อตานบ่ขาด เกิดมาในจาตินี้ จึงได้มาปบปะความอุดมสมบูรณ์ สุขก๋ายสุขใจ๋ กิ๋นได้นอนหลับนะ แต่คนเฮาอะ ปี้น้องต้านฟัง มันมักจะลืมเนี่ย มักจะลืมนะ ลืม เมื่อได้อยู่สุขสบายแล้วก็ลืมทำบุญหื้อตาน ลืมความตุ๊กข์ความยากนะ บ่ได้ทำบุญหื้อตานเปื้อเสริมจะต๋าบารมี เชื่อมกับบุญเก่า ก็เดี๋ยวบุญเก่าหมดเนี่ย คนเฮามีโลก บุญหมดนี่นะ มันมี บุญหมดนี่มันเป๋นจาใด มันจะต๋าย มันบ่ต๋าย ความบ่ดีเข้ามาแตนแหละ ปี้น้องต้านผู้ฟัง ตี้ว่ากรรม กรรม กรรมเนี่ย ก็คือมันเกิดจากก๋านกระทำของตนเอง พอสิ่งบ่ดีเข้ามาแตน ปี้น้องต้านผู้ฟัง มันก็มีความบ่ดีเกิดขึ้นมาเรื่อยๆ ในชีวิต คนเฮาเนี่ย ถ้าว่ามันยุบลงไปนะ ปี้น้องต้านผู้ฟัง สมมุติว่ามันตกกึ๊ดก็ดี มันตกอุบัติก็ดี มันล้มละลายก็ดีเนาะ กว่ามันจะฟื้นตั๋วได้เนี่ย ปี้น้องต้านผู้ฟัง ใจ๊ระยะเวลาเป๋นสิบสิบปี๋นะ กว่ามันจะฟื้นตั๋วได้นะ กำโบราณตี้เปิ้นว่า 3 ปี๋ดี 4 ปี๋ฮ้ายน่ะ มันเหมือนๆ กั๋น ปี้น้องต้านผู้ฟัง เหมือนกั๋น คนถ้าเฮายุบลงไปเนี่ย เป๋นสิบสิบปี๋ปู้น จี้ฟื้นขึ้นมาได้นะ กำบ่าเก่าแถมกำนึ่ง กิ๋นบ้านกิ๋นเมือง กิ๋นบ้านกิ๋นเมืองนี่ก็มีความหมายว่า มักเป๋นคนบ่ชอบเยียะก๋าน หนักมันก็บ่เอา เบามันก็บ่สู้นะ มีอุปนิสัยกิ๋นนั้นน้อยนี่น้อย บ่ฮู้จักประมาณต๋น บ่ฮิหากิ๋นด้วยสติปัญญาของตนเอง ชอบหากิ๋นในทางทุจริตนะ หากิ๋นในทางทุจริต คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง เวลามันหันเงินหันคำเนี่ย หน้ามันดำเนี่ย เออ ก็มันได้กำสตางค์น่ะ มันตึงผ่อหน้าใผละ เป๋นคนตี้ชอบเอาตั๋วรอด ฮ้องว่าแก้ผ้าเอาหน้ารอด อวดตั๋ว มักชอบยกตนเองข่มเปิ้นคนอื่น บ่มีความจริงใจ๋ ขอหื้อมันได้กิ๋นเต๊อะนะ ปี้น้องต้านผู้ฟัง ถ้ามันได้กิ๋นแล้วคนอื่นจะเป๋นจาใดก็จ้าง คนประเภทเนี้ย ปี้น้องต้านผู้ฟัง บ่มีความจริงใจ๋นะ บ่มีความจริงใจ๋กับใผสักคน เปิ้นฮ้องว่าคนกิ๋นบ้านกิ๋นเมืองนะ กำบ่าเก่าแถมกำนึ่ง กุเรื่องกู้หน้า กุเรื่องกู้หน้านี่ มักจะชอบกุเรื่องสร้างเรื่องขึ้น ชอบอู้โกหกกรอกกิ้ง เอาดีใส่ตั๋ว เอาสิ่งบ่ดีหื้อเปิ้นคนอื่น เปื้อกู้หน้าตนเอง เอาจื้อเสียง เอาของดีๆ น่ะใส่ตั๋วเก่า อันใดตี้มันบ่ดีน่ะ หื้อเปิ้นคนอื่น สิ่งตี้ตั๋วทำความบ่ดีไว้ ปิด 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 กั๋วมันฮู้ กั๋วคนอื่นฮู้ บ่ยอมหื้อใผฮู้ แล้วบ่ยอมฮับนะ นี่เปิ้นฮ้องว่าเป๋นคนตี้ชอบกุเรื่องกู้หน้า กำบ่าเก่าแถมกำนึ่ง พลิกหน้ามือเป๋นหลังมือ มีความหมายว่าเปลี่ยนจากเดิม มีก๋านปฏิบัติตั๋วตรงกั๋นข้ามกับตี้เกยเป๋น คนประเภทนี้เปิ้นฮ้องว่ามีต๋า แต่บ่มีแวว หมายเถิงกึ๊ดอะหยัง กึ๊ดก้าวันนี้ ปี้น้องต้านผู้ฟัง คนตี้ว่าเนี่ย มันจะกึ๊ดก้าวันนี้ วันพูกอะ เหมือนกับมันใค่ได้ของเปิ้น จะเอาของเปิ้นเนี่ย กึ๊ดก้าว่าจะเอาอย่างเดียว หื้อมันได้อย่างเดียวนะ ก๋านอู้หื้อร้ายคนอื่น บ่สามารถทำหื้อคนคนนั้นก๋ายเป๋นคนบ่ดีได้ ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า คนเฮาเนี่ยเปรียบเสมือนหนังสือ ปี้น้องต้านผู้ฟัง คนเฮานี่เปรียบเสมือนหนังสือ ถ้ามีหนังสือแล้วบ่เปิดอ่าน เฮาก็บ่ฮู้ว่าในหนังสือนั้นมีสาระข้อความอะหยังพ่องนะ ก๋านผ่อคน จะไปผ่อแต่เพียงหน้าต๋า เพราะหน้าต๋ารูปร่างก๋านแต่งก๋าย บ่สามารถฮู้เถิงจิตใจ๋เขาได้นะ กำคมตี้เป๋นคติเตื๋อนใจ๋ ถ้าอยากเป๋นคนงาม อย่าวู่วามโกรธง่าย ถ้าอยากเป๋นคนสบาย อย่าเบื่อหน่ายความเปียร ถ้าอยากเป๋นคนมั่งคนมี อย่าเป๋นคนดีแต่จ่าย ถ้าอยากเป๋นคนนำสมัย อย่าทำลายวัฒนธรรม ถ้าอยากเป๋นคนมีเกียรติ อย่าเหยียดหยามคนอื่น ถ้าอยากมีความฮู้ อย่าลบหลู่ป้อแม่ครูบาอาจ๋ารย์ ถ้าอยากแสวงหาความชำนาญ อย่าลืมคุณคน ก๋านลืมคุณคนเนี่ยบ่ดี ปี้น้องต้านผู้ฟัง ถ้าใผลืมคุณคนนี่นะ ตึงบ่ดีไปบ่ดีเหง้าเน่อ ปี้น้องต้านผู้ฟัง ลองสังเกตผ่อเต๊อะนะ ถ้าอยากมีความฮู้ อย่าลบหลู่ครูบาอาจ๋ารย์ป้อแม่นะ จะไปลืมบุญคุณคนเนี่ยตึงบ่ดีแต๊ ถ้าอยากหื้อคนตังหลายฮัก อย่าขาดเมตต๋า ถ้าเฮาเมตต๋าต่อเปิ้น เปิ้นก็มีเมตต๋ากับเฮา เหมือนกับตี้อู้ในรายก๋านหลายเตื้อ ปี้น้องต้านผู้ฟังว่า ถ้าเปิ้นหื้อเกียรติเฮา เฮาก็หื้อเกียรติเปิ้น ถ้าเปิ้นดีกับเฮา เฮาก็ดีกับเปิ้น ในลักษณะของธรรมะเนี่ย อันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้าเนี่ย เปิ้นบ่หื้อยินดียินฮ้าย ปี้น้องต้านผู้ฟัง ใผจะว่าจาใดก็จ้างเต๊อะ ด่าเซอะก็จ้างเขา คะแนนตั๋วเฮาศีลธรรมบ่เซิ่งเนี่ย กำธรรมะตี้เปิ้นว่าไว้นะ เพราะฉะนั้น ถ้าใผอยากมีอำนาจวาสนานะ ก็อย่าขาดความยุติธรรม คนตี้มีบุญ มีบารมี มีวาสนา และก็มีอำนาจนั้น เพราะเปิ้นมีความยุติธรรมนะ ถ้าอยากเป๋นคนดังนะ ได้ฮับความเจื้อถือ ก็อย่ายกตนเองข่มคนคนอื่น ถ้าเฮาอยากเป๋นคนดี เป๋นคนเด่นคนดัง ตี้ได้ฮับก๋านเจื้อถือจากสังคมอะ ปี้น้องต้านผู้ฟัง จะไปยกตั๋วเองไปข่มคนอื่นนะ จะไปว่าหื้อคนนั้น จะไปว่าหื้อคนนี้นะ อันใดอันใดก็ตั๋วเองประเสริฐเหียหมดเนี่ย ว่าบุญคุณและโต้ษเนี่ย ปี้น้องต้านผู้ฟัง มันมี มันมี สิ่งไหนตี้เฮาว่าไป เฮาคิดไป ถ้ามันบ่ดี ถ้ามันบ่จริงบ่แต๊เนี่ย มันเป๋นบาป มันจะติดต๋ามตั๋วเฮาไปตลอด เหมือนเงาติดต๋ามตั๋วเก่า เพราะฉะนั้นจะไปว่าไปเลย ต้องพิจารณาดีก่อนจะคิดอะหยัง ก่อนตี้จะว่าอะหยังออกไปเนี่ย คนเฮาทุกคนเกิดมาพร้อมกับกรรม ปี้น้องต้านผู้ฟัง คนเฮาเนี่ยเกิดมามีกรรมเหมือนกั๋นกู้คนนะ กรรมตี้เฮาได้กระทำไว้ตั้งแต่จาติปางก่อน บ่ว่าจะเป๋นกรรมดีกรรมบ่ดี กรรมตี้เกิดจากก๋าย กรรมตี้เกิดจากวาจ๋า กรรมตี้เกิดจากใจ๋ของเฮา เป๋นกรรมตี้บ่สามารถก๋ำจัดหื้อหมดเสี้ยงไปได้ แต่สามารถทำหื้อบรรเทาเบาบางลงได้ หากปฏิบัติตนเป๋นคนดี ประพฤติปฏิบัติแต่ในสิ่งตี้ดีๆ หลีกเลี่ยงก๋านกระทำความบ่ดี ครูบาอาจ๋ารย์ต้านได้กล่าวเถิงโต้ษของคนพาลว่า คนพาลจัดอยู่ในประเภทของคนอัปมงคล อยู่ตี้ไหนก็หาความเจริญบ่ได้ คนพาลนี่นะ เพราะเปิ้นจัดไปอยู่เป๋นประเภทของคนอัปมงคล มันถึงหาความเจริญบ่ได้ ปี้น้องต้านผู้ฟัง เพราะอุปนิสัยของคนพาลนั้น มันจะชอบสร้างความเดือดร้อน ลืมคุณคน คนลืมคนนั้น แม้นจะมีนิสัยจะใดจะใดก็จ้างเต๊อะ ปี้น้องต้านผู้ฟัง ไปหน้าเนี่ย มันตึงมีความวุฒิจ๋ำเริญ สิ่งบ่ดีเนี่ย ปี้น้องต้านผู้ฟัง คนตี้มันบ่ดีเนี่ย มันผ่อบ่หัน มันผ่อบ่หัน แล้วมันก็จะทำไปเรื่อยๆ เพราะมันเป๋นคนพาลเนาะ เพราะมันเป๋นคนพาล หื้อหนีไก๋ๆ คนประเภทนี้มันบ่ฮู้จักก้าของใผ มันเป๋นประเภทคนกิ๋นแล้วลืมอยาก ในจิตในใจ๋มีแต่ความริษยา มีก้าก๋านโอ้อวดประมาทในลาภสักการะ มักจะลบหลู่คุณของต้านคนอื่น กึ๊ดจะเอาประโยชน์ใส่ตั๋วเก่าอย่างเดียว คนพาลเนี่ยมันจะกิ๋นของเปิ้นอย่างเดียวอะ ปี้น้องต้านผู้ฟัง เนี่ย เพราะฉะนั้นถ้าหันถ้าปะหื้อเว้น เหมือนกำบ่าเก่าตี้ว่า เว้นหมาหื้อปอศอก เว้นอีวอกหื้อปอวาเนี่ย เว้นคนปะลาหื้อไก๋แสนโยชน์นะ บ่ต้องไปใก้มัน จะไปใก้มัน ปี้น้องต้านผู้ฟัง แล้วบ่ต้องหื้อก๋านอนุเคราะห์จ้วยเหลือหยังกับมัน เพราะมันตึงมีคุณ เป๋นอุปนิสัยของมันเป๋นอย่างอั้น อ้อ จะหื้อฟังเทปเก่าสักกำเน่อ ปี้น้องต้านผู้ฟัง นี่อู้มาได้ชั่วโมงป๋ายแล้วเนาะ มีไหนอะดักปิ้ง หัวหน้าก็ว่าสักอาทิตย์ บ่าเดี่ยวนี้ 2 ติ๊ดแล้วนะไอ้ลูก ก็คนกี่บาทก็ได้ ปี้น้องต้านผู้ฟังก็จ้วยกั๋น โดยปกติแล้วทุกปี๋เนี่ย เปิ้นก็มีก๋านตอดผ้าป่าเหมือนกั๋น อย่างรายก๋านอื่นเนี่ยเปิ้นก็จัดตอดผ้าป่า เปื้อนำปัจจัยไปทะนุบำรุงสถานี ป้อหลวงก็ได้ไปร่วมเปิ้น แล้วก็ได้ประชาสัมพันธ์ไป ก็มีคุณแม่หลายคนตี้บอกว่า โอ้ย แม่โอนสตางค์มาแล้วเน่อ แม่โอนสตางค์มาแล้วเน่อ เฮาบ่ฮู้ว่าเต้าใด ถ้าจะหื้อดีเนี่ย ใผตี้ไปบริจาคปัจจัยตี้โอนสตางค์แล้วเนี่ย ถ้ามีไลน์ของป้อหลวง ก็ส่ง เปิ้นฮ้องว่าแชร์สลิปส่งมาหื้อ หรือบ่มีไลน์ก็แจ้งมาในโทรหั้นนะ ถ้ามีโอกาสได้ฮับเนาะ แต่ว่าโอกาสได้ฮับโทรศัพท์นี่มันค่อยยากหน่อยเน่อ ปี้น้องต้านผู้ฟัง เพราะป้อหลวงมันหลายต๋ำแหน่งล้ำ ถามว่าได้หยังพ่อง ถ้าจะร่ำจะรวยหน่อย ก็บ่ได้หยัง ปี้น้องต้านผู้ฟัง เฮามีความฮักในก๋านเผยแผ่ ทั้งจีวิต ตลอดจีวิตตี้ผ่านมาเนี่ย ได้ฮับใจ๊ปี้น้องประชาชน บอกว่าเป๋น บ่ใจ้ข้าราชก๋าน แต่เป๋นข้าของปี้น้องประชาชน บ่ฮู้ว่าเมื่อจาติแล้วปางก่อนเนี่ย เฮาได้ทำอะหยังไว้ เกิดมาจาตินี้เลยฮับใจ๊เปิ้นไปทั่วเลย ปี้น้องต้านผู้ฟัง บ่ใจ้เฉพาะก้าเจียงใหม่ ทุกจังหวัดในภาคเหนือ ทุกจังหวัดในประเทศ ก็มีต๋ำแหน่งเป๋นประธานเครือข่ายกองทุนแม่ของแผ่นดินแปดจังหวัดภาคเหนือ แต่ก่อนนั้นตึงภาคเหนือต๋อนล่างและต๋อนบน ก็แยกไปเนาะ ต๋อนล่างเปิ้นก็มีต้านประธานบุคคลนึ่ง และซ้ำมาเป๋นรองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาตินะ เป๋นรองประธานเครือข่ายกองทุนแม่ของแผ่นดินแห่งชาติ ก็ตึงประเทศ โดยเฉพาะจังหวัดเจียงใหม่นี่มี 500 กว่าหมู่บ้านกองทุนแม่ของแผ่นดิน แปดจังหวัดภาคเหนือมันจะมีสักเต้าใดอะ ปี้น้องต้านผู้ฟัง และทั่วประเทศก็เป๋นหมื่นนะ เพราะฉะนั้นไลน์ของป้อหลวงเนี่ย บางทีนะ เฮาก็อ่านได้บ่ทั่ว เพราะจะมีเวลาอ่านต๋อนเจ๊า หรือว่าก่อนนอนนั้นนะ ไหว้พระแล้วก็มาเปิดผ่อว่ามีหยังพ่อง ตี้สำคัญก็จ๋ำไว้ จดไว้ ตี้บ่สำคัญก็ผ่านไป ผ่านไป มันนักล้ำไป ส่วนใหญ่ก็จะลบอะ ถ้าส่งมานักล้ำไปเนี่ย ปี้น้องต้านผู้ฟัง บางผู้บางต้านส่งมา คนคนเดียวส่งมาเป๋น 20 ฮูป ลบขว้างนะ อันนี้ก็เป๋นเรื่องตี้นำมาเล่ามาอู้หื้อฟัง วันๆ นี่บ่ได้ว่าง ถ้าอยู่ในห้องกั้นบ่พิมพ์หนังสือก็เขียนหนังสือนะ ได้เวลาก็ไหว้พระสวดมนต์ ก็ปฏิบัติตั๋วเหมือนกับอยู่วัดอะ เหมือนกับเป๋นตุ๊เจ้าต๋นนึ่งอะ จ๋นเขาเล่ากั๋นนะ ไปไหนตวยป้อหลวงสว่างนี่เหมือนกับไปตวยตุ๊เจ้าต๋นนึ่งว่ะ แต่ก็ว่าอู้เล่นหมู่อะ อันนี้ก็เป๋นเรื่องตี้มาอู้หื้อฟัง ปี้น้องต้านผู้ฟัง ก็ต้องขอกราบขอบพระคุณต้านหลวงป้อพระครูสมุห์ วิศวัฒน์ วรกิจโจ ต้านผู้อำนวยการสถานีวิทยุของวัดฝายหิน FM 104.50 เมกะเฮิรตซ์ ตำบลสุเทพ ซึ่งต้านมีใจ๋ฮักเกี่ยวกับนำเอาสาระอันเป๋นประโยชน์ต่อพระพุทธศาสนา อันเป๋นประโยชน์ ฟังแล้วเข้าใจ๋ง่ายกับปี้น้องศรัทธาสันนิบาตตานเข้า ต้านมีใจ๋ฮักนำเผยแพร่หื้อปี้น้องต้านผู้ฟัง คัดหาค้นหาเอาสิ่งตี้เป๋นประโยชน์มาออกอากาศตลอด 24 ชั่วโมง นอกจากนี้ต้านก็หื้อก๋านอนุเคราะห์เมตต๋าขะโยมเก่า ซึ่งเป๋นจาวบ้าน จาวบ้านแต๊ๆ ดิบบ่ลังตัน ปี้น้องต้านผู้ฟัง เป๋นขะโยมเก่า เป๋นน้อย เป๋นหนาเนี่ย เสี้ยงบุญจากผ้าเหลืองแล้วก็ออกมาฮับใจ๊ปี้น้องต้านผู้ฟัง ต้านก็หื้อโอกาสมาเข้ารายก๋านวันละ 2 ชั่วโมง วันละ 2 ชั่วโมง เสาร์กับติ๊ด เมื่อก่อนนั้นก็ได้หลาย หลายเวลา แต่ว่าสุขภาพไปบ่ได้ สุขภาพมันไปบ่ได้ จ๋ำเป๋นต้องยั้ง กั๋นบ่ยั้งต้องกุศลาธัมมา อกุศลาธัมมาแน่ ก็เลยได้ยั้งไปพักนึ่ง ต๋อนนี้ปกติละ ก็กึ๊ดว่าจะอยู่กับปี้น้องต้านผู้ฟังไปจ๋นต๋ายบ่ ถ้าตราบใดปี้น้องต้านผู้ฟังยังฟังอยู่ ตราบใดปี้น้องต้านผู้ฟังยังจ้วยกั๋นทะนุบำรุงสถานีนะ แล้วก็ในช่วงเนี้ย ต้านตี้ขอหนังสือมาต้องขอสุมาอภัยตวย เพราะว่าภาวะเศรษฐกิจมันบ่ค่อยดีเฮ้ย ปัจจัยก็บ่ค่อยมี เฮาเป๋นคนบ้านเนาะ จะไปเจริญพรใผก็บ่ได้ ไปเลียนแบบพระก็เดี๋ยวโดนล่วงละเมิดลิขสิทธิ์เปิ้นแหม ก็เลยบ่ได้เยียะหนังสือเนาะ บ่ได้พิมพ์หนังสือแจกหื้อใผ บางทีเฮาใจ๊เขาเยียะมันก็เหมือนเฮา ปี้น้องต้านผู้ฟัง เฮาบอกว่าหนังสือ 75 หน้าเนี่ย ได้ 20 30 ตังในเป๋นหยังบ่ฮู้ เฮาบ่ได้อ่าน เอาส่งไปเปิ้นบ่ใจ้ความต้องก๋านของเปิ้นสักกำ อย่างนี้เป๋นต้น ต้องขอสุมาอภัยตวย แล้วก็จะรอวันใดวันนึ่ง ถ้ามีโอกาส ถ้ามีโอกาส ภาวะเศรษฐกิจกระตุ้นขึ้นมา ดีขึ้นมา ก็จะจวนกับปี้กับน้อง ญาติธรรมตังหลายเนี่ย ร่วมกั๋นทำบุญ ไปตอดผ้าป่าทะนุบำรุงสถานีเนาะ ซึ่งเป๋นสิ่งตี้ป้อหลวงเกยทำมาเมินแหละ แต่ว่าก็หายไปเมินละ เพราะว่าเศรษฐกิจบ่ค่อยดี และภาวะโลก โลกตี้มันตันสมัยอะ สมัยก่อนเฮาฮ้องโรคห่าเนาะ ลงกิ๋นเป็ดกิ๋นไก่ ลงหาคน เป๋นไข้เลือดออกพ่อง ไข้หวัดใหญ่พ่อง อันนั้นนี่ แต่ต่อมาภายหลังมันมีโควิด ก็คือไวรัส ก๋ายพันธุ์ไปเรื่อยๆ ไปไหนก็ยาก ปะใผก็ยาก ต้องฮักษาสุขภาพของตั๋วเอง ถ้าเฮาบ่กั๋วมันแหละ ปี้น้องต้านผู้ฟัง ยิ่งถ้าใผบ่ได้ฉีดวัคซีนนะ ซ้ำไปใหญ่เลย ถ้ามันเข้ามาหาแล้วต๋ายเลยนะ ต๋ายมาหลายคนนะ ปี้น้องต้านผู้ฟัง กับไวรัสโควิดนี่ เต้าตี้ฮู้ ก็ประมาทมันบ่ได้ เพราะฉะนั้นเป๋นสิ่งตี้เฮาต้องระวัง เถิงแม้นว่าเปิ้นจะประกาศหื้อบ่ต้องใส่แมสละอี้เนาะ ก็ต้องใส่อยู่ ปี้น้องต้านฟัง ถ้าไปตี้คนหลายๆ ก็ต้องใส่เปื้อป้องกั๋นตั๋วเอง เปื้อสุขภาพของตั๋วเก่านะ อันนี้ก็เป๋นสิ่งตี้นำมาอู้หื้อฟังเน่อ ปี้น้องต้านฟัง เพราะว่าเป๋นจาวบ้าน จาวบ้านตี้มาดำเนินรายก๋าน มาอู้มาเอ่ยกับปี้น้องต้านผู้ฟัง โดยได้ฮับก๋านอนุเคราะห์เมตต๋าจากหลวงป้อต้านผู้อำนวยก๋านสถานี ต๋อนนี้เปิ้นก่ำลังหาเวลาเมื่อคืนอยู่นะ บ่ต้องใจ๋ฮ้อน บ่ต้องได้ฟัง อันใดตี้ใค่ได้ เดี๋ยวมันตึงได้ ถ้ามันเถิงเวลา คือต๋อนนี้มันบ่เถิงเวลามันเตื้อ และก็ขอกราบขอบพระคุณต้านผู้อำนวยก๋านสถานี ตี้ลืมบ่ได้ก็คือสถานีวิทยุล้านนาเจียงใหม่ สถานีวิทยุล้านนาเจียงใหม่ โดยต้านผู้อำนวยก๋านสถานีเนี่ย ได้หื้อก๋านอนุเคราะห์เมตต๋านำเอาเสียงรายก๋านนี้ ปี้น้องต้านผู้ฟังออกอากาศ ปบปะปี้น้องต้านผู้ฟังแถมสถานีนึ่ง แล้วก็ CM77 อะเนาะ ป้อหลวงไปตี้ไหนบ่ฮู้นะ จ๋ำบ่ได้ เขาจ๋ำเฮาได้ เขาเอิ้นใส่กั๋นเป๋นแถว เป๋นแถว ปี้น้องต้านผู้ฟัง มาแล้ว มาแล้ว CM77 มาแล้ว CM77 เฮาก็งง อะหยัง มาแล้ว CM77 เร็ว ป้อใผก็มา ก็มีเฮาคนเดียวเตียวไป หาว่ามาแล้ว CM77 วิทยุล้านนาเจียงใหม่ ได้หื้อก๋านอนุเคราะห์เมตต๋านำเอาเสียงรายก๋านนี้เผยแผ่ โดยต้านผู้อำนวยก๋านหื้อก๋านอนุเคราะห์เนาะ มีเจ้าหน้าตี้ผู้คุมเสียงต๋ามหลายต้าน ตี้หื้อโอกาส และก็ต้านผู้อำนวยก๋านสถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร โดยหลวงป้อต้านผู้อำนวยก๋าน สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมทอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยต้านผู้อำนวยก๋านก็หื้อก๋านอนุเคราะห์เมตต๋าลิงก์เอาเสียง หรือว่าเอาสัญญาณเนี้ย ไปออกอากาศหื้อปี้น้องต้านผู้ฟังได้ฟังกั๋น ซึ่งเป๋นจาวบ้าน จาวบ้านมานั่งเล่านั่งอู้ สาระสะปะน้อยอันปันเรื่องหื้อปี้น้องต้านผู้ฟังได้ฮับฟังกั๋น สถานีทุกสถานีเนี่ย ปี้น้องต้านผู้ฟัง มันเป๋นของปี้น้องคนฟังทุกท่าน เป๋นเจ้าของ เฮาจะต้องจ้วยกั๋นทะนุบำรุง ถ้าเฮาบ่จ้วยกั๋นทะนุบำรุง ก็เดี๋ยวมันรั่ว ก็ใจ๊มันตึงวันตึงวันน่ะ ปี้น้องต้านผู้ฟัง เดี๋ยวมันรั่ว ก็ต้องจ้วยกั๋นหน่อย ของป้อหลวงเนี่ยก็อย่างเดียวกั๋นนะ ตี้ๆ ต้อๆ เหมือนกั๋นนะ ในห้องนี่นะ ป้อหลวงบ่ได้ไปดำเนินรายก๋านตี้ห้องส่งสถานี ก็เนื่องจากว่าภาวะเศรษฐกิจเนี่ย ปี้น้องต้านผู้ฟัง ตี้จริงบ้านป้อหลวงเนี่ย สันผีเสื้อกับวัดฝายหินเนี่ย มันก็บ่ไก๋ มันก็บ่ไก๋ ถ้าเฮาเตียวสักเกิ่งชั่วโมง ถ้าปั่นจักรยานไปประมาณ 15 นาทีเถิง แต่ถ้าเฮาขับรถยนต์ไป ปี้น้องต้านผู้ฟัง ใจ๊เวลาเป๋นชั่วโมงนะ จากสันผีเสื้อไปวัดฝายหินนี่นะ แมลงซ้ำฮ้ายอะ รถมันติดอะ รถมันติด ติดแบบแก้ไขบ่ได้เลย ปี้น้องต้านผู้ฟัง แล้วในยุคปัจจุบันเนี่ยกับแต่ก่อนเนี่ยมันแตกต่างกั๋น เฮาจะมาเตียวบ่ได้หรอก เมื่อปี๋ 2511 12 13 14 15 16 เนี่ย เฮายังเดินธุดงค์อยู่นะ ปี้น้องต้านผู้ฟัง ป้อหลวงเดินธุดงค์ ครั้งแรกตี้สุดในจีวิตก็คือเดินธุดงค์เพื่อการศึกษา โดยหลวงป้อมหาทรัพย์นรินโท วัดพระบาทตากผ้า ต๋อนแรกแต๊ๆ น่ะ เริ่มไปโดยขบวนกองทัพธรรม เปิ้นฮ้องว่าการเดินพระธุดงค์เพื่อการศึกษา เนี่ย ไปหลายจังหวัด ไปทั่วละ ไปทั่ว ไปกำ 40-50 ต๋นเนาะ จากนั้นมาก็หยุด ต้านหลวงป้อก็เขียนหนังสือ แต่ก่อนมันบ่ใจ้มีโทรศัพท์เนาะ ฝากคนฮู้จักมา ว่าขอปิ๊กมาแถมเนี่ย ไปนำขอ นำขอแอ่ว เขาว่านำขอหยังมั่ว เฮาไปละ เฮาก็มีเปื้อนมีฝูงสองสามคนก็ไปเดินธุดงค์ด้วยกั๋น ไปบ้านป้อน้อยป้อหนาน ไปตี้ไหนตี้ไหน ตี้เปิ้นว่านั่นเก่ง อันนี้เก่ง เฮาก็ไปหั้นน่ะ พี่น้องต้านผู้ฟัง โดยเฉพาะป้อหลวงนี่บ่ค่อยมีความเจื้ออะหยังหลายอย่าง แล้วในตี้สุดเฮาก็นำมาปฏิบัติ เออ หันว่ามันเข้าท่า และความศักดิ์สิทธิ์อะหยังต่างๆ เนี่ย บ่ว่าจะเป๋นคาถาอาคม บ่ว่าจะเป๋นเตียนอะหยังสะปะสะเปดเนี่ย พี่น้องต้านผู้ฟัง มันค่อยเสื่อมลดฤทธีลง เนื่องจากว่าคนเอาไปทำบ่ถูกต้อง เนื่องจากว่ามันผ่านมาหลากหลายต๋ำฮานะ หลายๆ คน หลายๆ อาจ๋ารย์ ของหมู่นี้มันก็เสื่อมไปพ่อง มันก็เริ่มเหมือนเก่า แต่บางอย่างเฮาก็ยังยึดถือปฏิบัติ สิ่งนึ่งตี้อยากจะฝากพี่น้องต้านผู้ฟังตี้เป๋นห่วงนักตี้สุดก็คือว่าก๋านนำเอาเตียนไปปู๋จา ต้านลองติดต๋ามฟังข่าวเต๊อะ บางผู้บางต้านเนี่ย มีเคราะห์อยู่แล้ว ไปเอาเตียนปู๋จาลดเคราะห์มาต๋าม สะไหม้บ้านหมดไปเป๋นหลังเป๋นหลังก็มีนะ อันนี้เป๋นเรื่องจริงตี้มันเกิดขึ้นในข่าวอะ พี่น้องต้านผู้ฟัง เพราะฉะนั้นใผตี้ฮัก ใผตี้หุม ใผตี้ชอบในก๋านปู๋จาเตียนเพื่อเสริมชะตาชีวิตของตั๋วเอง หื้อแป๋งตี้ต๋ามไว้ตี้นอกบ้านปู๊น อย่างบ้านป้อหลวงนี่ป้อหลวงแป๋งไว้เน่อ พี่น้องต้านผู้ฟัง ตังปื๊นก็เป๋นแผ่นเหล็ก ล้อมด้วยแผ่นสังกะสีหนานะ มีกระถางธูปเชิงเตียนไว้ในหั้น เวลาไอ้จุดเฮาก็ต๋ามหั้นปู๊นนอกบ้านปู๊น บ่ต้องเป๋นกังวลว่ามันจะก้นมันจะไหม้ เคราะห์หามยามซวย พี่น้องต้านผู้ฟัง บางทีเคราะห์เฮามีอยู่แล้ว ไปปะใส่ เคราะห์หนักเข้ามา แตนตี้มันจะดีขึ้น แต่หลายๆ อย่างมันยังดีอยู่ พี่น้องต้านผู้ฟัง อย่างน้ำ อย่างส้มป่อยนี่ เวลาต้านนอนบ่หลับ ก็เอาส้มป่อยเนี่ย สักฝักนึ่งมาเจ็ดหน้าเจ็ดต๋า ถูต๋ามเนื้อต๋ามตั๋ว เจ็ดต๋ามอุ้งตี๋นอุ้งมือ แล้วก็โยนออกหน้าบ้านไป เสนียดจัญไรอุบาทว์ภัยอย่างตังหลายเนี่ย พี่น้องต้านผู้ฟัง ถ้ามันมาแวดมาหวั่นเฮาเนี่ย มันจะทุเลาเบาบางไปนะ อันนี้เป๋นสิ่งตี้สมัยก่อนน่ะ เฮาไปเดินธุดงค์ เฮาไปเฮียนฮู้จากครูบาอาจ๋ารย์ จากป้อน้อยป้อหนานตี้เปิ้นมีความฮู้ มีอาวุโสในก๋านปฏิบัติ ในก๋านสืบค้น คิดค้น พิสูจน์ จ๋นมีความเจื้อว่าเนี่ยมันดีแต๊เน่อ ก็นำมาปฏิบัติ อย่างเตียนเนี่ย พี่น้องต้านผู้ฟัง บางทีคนมันเอาไปทำบ่ถูกต้อง เอาไปจุ เอาไปหลอกกั๋นเนี่ย เอาไปแป๋งไปไป มันมีหรอก มันก็จะมีเตียนลดเคราะห์ เตียนฮับโจค เตียนปู๋จาธรรมาสน์แก้ว เตียนพระเจ้าตันใจ๋ เตียนพระเจ้าแม่ข้ามน้ำเนี่ย เตียนก้าแม่นไขหมาย มีประเภทพวกเนี้ย นอกนั้นเขามาแต่งแต้มเขียนเอาคนเดียว บ่นับได้นับเจื้อฮับฟังใผ เพราะว่าวิธีหากิ๋นของคนเนี่ยมันมีหลายรูปแบบ ทำไปต๋ามความเจื้อ ความมั่นใจ๋ จะต้องมีศรัทธาในความเจื้อนั้นๆ แต่ถ้าเฮาเจื้อพ่องบ่เจื้อหลายเนี่ย พี่น้องต้านผู้ฟัง มันบ่ได้ผล บ่ต้องไปเยียะหยังสักอย่าง บ่เอาเยียะก๋านเยียะหยังก็แล้วแต่ เยียะพ่องบ่เยียะพ่องเนี่ย มันจะไปได้ผลจะได้อะ เพราะฉะนั้นถ้าเฮามีความศรัทธา เฮามีศรัทธา หรือว่าเฮาบ่มีความเจื้อ ถ้าเจื้อก็เจื้อพ่อง บ่เจื้อพ่อง บ่ทันเยียะหยังสักอย่าง มันมีผล อันนี้เป๋นเรื่องตี้นำมาเล่ามาอู้ฟังเน่อ แข่งจ๊าง แข่งม้า นาวาตังหลาย แข่งงัว แข่งควาย สมใจ๋ง่ายใบ้ บุญวาสนาแข่งต๊าบ่ได้ เพราะกรรมนำไปจ่องจั๊ก เนี่ย พี่น้องต้านผู้ฟัง เป๋นกำตี้เป๋นกุศโลบายตี้ครูบาอาจ๋ารย์ต้านผู้ฮู้เปิ้นแต่งแต้มเขียนไว้ แข่งจ๊างแข่งม้า นาวาตังหลาย แข่งงัวแข่งควาย สมใจ๋ง่ายใบ้ มันแข่งได้ พี่น้องต้านผู้ฟัง แข่งได้ แข่งกีฬา แข่งรถ นะ แข่งได้หมดทุกอย่าง แต่บุญวาสนาเนี่ย พี่น้องต้านผู้ฟัง ใผแข่งใผบ่ได้ บุญวาสนาจะต๋าของคนนี่นะ ใผแข่งก็บ่ได้ ต้องเป๋นไปต๋ามกรรม เฮาได้ทำกรรมใด ก็จะได้ฮับกรรมอันนั้น บาปบุญคุณและโต้ษเนี่ย พี่น้องต้านผู้ฟัง มันเป๋นเงาติดต๋ามตั๋วเฮา คนใดทำก็คนนั้นได้ แตนกั๋นบ่ได้ แล้วถ้าใผมาบอกพี่น้องต้านผู้ฟังว่า มานี่ มานี่ เฮาจะตัดกรรมหื้อเนาะ จะทำพิธีตัดกรรมหื้อ มันจุเน่อ พี่น้องต้านผู้ฟัง เพราะบ่มีใผ พี่น้องต้านผู้ฟัง เต้าตี้ศึกษามาเนี่ย เต้าตี้ค้นหามาเนี่ย เต้าตี้นำปฏิบัติมาเนี่ย บ่มีใผ พี่น้องต้านผู้ฟัง ตี้สามารถมาตัดกรรมหื้อใผๆ ได้ เพราะมันเป๋นกรรมตี้เกิดจากก๋านกระทำของตั๋วเก่า บ่ว่าจะเป๋นกรรมในอดีตจาติ กรรมในจาตินี้ ถ้าใผมาบอกว่ามันเอาจะตัดกรรมหื้อ มันบ่มีใผตัดได้ จะไปเจื้อ แสดงว่ามันมาจุ และสิ่งตี้เฮาทำบ่ถูกต้อง แล้วมันจะไปปะกรรมตี้ว่า ตี้คนเฒ่าคนแก่เปิ้นอู้กั๋นไว้ คือขึดอุบาทว์ ขึดมันเป๋นตั๋วอย่างใดอะ ก็บ่ฮู้นะ ตั๋วเต้าจ๊างเนี่ย แล้วมันเข้าปู๋ได้บ่ ขึดอุบาทว์ พี่น้องต้านผู้ฟัง อันนี้แก้ได้น่ะ ถ้าเฮามีวิธี ต้องมีวิธีแก้มันนะ ต้องมีวิธีแก้มัน บางคนนี่ประสบอุบัติภัยในชีวิต ไปกระทำในสิ่งตี้ฮู้เท่าบ่เถิงก๋านนะ ไปตึดน้ำบ่อพ่อง ไปถมหนองพ่อง ถมวังพ่อง ไปเยียะอะหยัง อย่างตี้มันบ่ควรอะ ตี้มันบ่ดีอะนะ เปิ้นว่าจะไปเยียะ มันบ่เจื้อ มันทำ อย่างเงี้ยแก้ได้ แต่เฮาต้องแก้หื้อมันถูกวิธี ถ้าแก้บ่ถูกวิธี มันเหมือนกับเพิ่มนะ พี่น้องต้านฟัง เหมือนกับเพิ่ม ทุกอย่างมันจะมีเหตุมีผลเน่อ พี่น้องต้านผู้ฟัง บ่ใจ้ว่าฟังเปิ้นไปเลย เจื้อเปิ้นไปเลย มันต้องมีเหตุมีผลของมันนะ หลายๆ คน พี่น้องต้านผู้ฟัง ตี้ปู่หลวงได้ปะ ได้มาอู้ นั่งอู้กั๋น เถิงความตุ๊กข์ความยาก ตี้จริงเฮาก็ตุ๊กข์เหมือนกั๋นนะ แต่ว่าเฮาปออยู่ได้ เฮาบ่ปอมีปัญหาอย่างเปิ้น เฮาก็จะแนะนำไป ถ้าจะเยียะอะหยัง ทำอะหยัง มันมีเหตุมีผลนะ ระวังเต๊อะ ในยุคปัจจุบันเนี่ย พี่น้องต้านผู้ฟัง จิตใจ๋คนเนี่ย เฮายังบ่ตึกนะ ก็หื้อระวังไว้ แข่งจ๊างแข่งม้า นาวาตังหลาย แข่งงัวแข่งควาย สมใจ๋ง่าวใบ้ บุญวาสนา แข่งต๊ากั๋นบ่ได้ เพราะกรรมนำไปจ่องจั๊กนะ อันเนี้ย ท่องจ๋ำไว้เต๊อะ งัวควายจ๊างม้า ต๋ายแล้วเหลือหนัง ลูกเขาหางมันยัง เอาใจ๊ก๋านได้ จ๋าลวงสุด ปุ๋ม และไส้คนเฮา เอายังมากิ๋นได้อิ่มต๊อง คนเฮายังเอามากิ๋นได้อิ่มต๊อง ปุ๋มไส้ ใส้กำมาทำแคบไข เออ ถ้าคนตี้บ่ถูกลมนี่ได้กิ๋นอยู่หั้นวันค่ำเนาะ งัวควายจ๊างม้าต๋ายแล้วเหลือหนัง ดูกเขาหางมันยังเอามาใจ๊ก๋านได้ จ๋าลวงสุดตึงปุ๋มและไส้ คนเฮายังกิ๋นลำอิ่มต๊อง แต่ถ้าคนเฮาต๋ายสหายปี้น้องภายในบ่ห่วงข้องอะไร สุดแต่ดูกพวกยังเอาขว้างเสียไก๋ กว่าจักเป๋นภัย เป๋นผีหลอกได้ เป๋นผีหลอกได้ ครูบาอาจ๋ารย์เปิ้นก็เลยบอกว่า ความชั่วรีบหนี ความดีรีบใก้ ต๋ายแล้วจื้อเสียงหาก อั้นตึงมี เนี่ย อันนี้เป๋นกำตี้คนตะก่อนเปิ้นแต่งแต้มเขียนไว้ แล้วเวลาครูบาอาจ๋ารย์ของป้อหลวงเนี่ย เปิ้นไปเตสน์ตี้ไหน เปิ้นจะเอามาอู้ และอธิบาย ว่างัวควายจ๊างม้าเนี่ย เวลามันต๋ายแล้ว ปี้น้องต้านผู้ฟัง บ่ว่ามันจะต๋ายเป๋นห่ากะ ต๋ายหยังก็แล้วแต่ ทุกอย่างอะ ในร่างก๋ายของมันเนี่ย เอามาเป๋นอาหารได้หมด เอามาเป๋นอาหารได้หมด บ่ว่าปุ๋ม บ่ว่าไส้นะ เอามาทำเป๋นอาหารได้ แต่คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ตึงวันตึงวันเนี่ย คนเฮาเนี่ยมีก้านักหนาปาป้านประมาณบ่ได้ ตี้ว่าประมาณบ่ได้เนี่ย เฮาพิสูจน์ได้หรอก ปี้น้องต้านผู้ฟัง สมมุติเฮาไปกาดเนาะ โอ้ แขนหมอนี่มางามแต๊งามว่า เฮาขอซื้อแขนนี่สักข้างเต๊อะ เฮาจะซื้อแสน จะซื้อล้านเนี่ย เปื้อจะโก๊กเอาหั้นเลยอะ เฮาจะขายวะ โอ้ พอแข้งขามันจะมางามอะ ขอซื้อสักข้างเลยอะ ตกลงขายจะโก๊กเอากำหั้นละ เฮาจะขายก่อ จีวิตของคนเฮากู้คนเนี่ยมีก้า แล้วถ้าใผมาบอกว่า โอ้ เปิ้นฮักตั๋วจ๋นสุดหัวใจ๋เน่อ น้องฮักป้อจ๋นสุดหัวใจ๋เน่อนะ จะไปเจื้อ ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสัพพะ ดำเนินรายก๋านโดยเก้ากับผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดิน จังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ ประธานคณะตี้ปรึกษาผู้ตรวจราชการด้านต่างๆ จังหวัดเจียงใหม่ ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันเสาร์ ตั้งแต่เวลา 4 โมงเถิง 6 โมงมะแลง ทางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ซึ่งเป๋นแม่ข่ายหลัก ตี้นำเอาเสียงนี้เผยแผ่สู่ปี้น้องต้านผู้ฟัง และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านตึงสี่สถานี อันประกอบด้วยสถานีวิทยุล้านนาเจียงใหม่ สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมทอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ปี้น้องต้านผู้ฟังก็ฟังรายก๋านนี้พร้อมกั๋นได้ตึงห้าสถานี 4 โมงเถิง 6 โมงมะแลง ทุกวันเสาร์ และก็วันอาทิตย์ ปี้น้องต้านผู้ฟัง เฮาก็จะมาปบปะกั๋นตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ช่วงบ่าย บ่ายโมงเถิงบ่าย 3 โมง และต๋อนเย็น 5 โมงเถิง 6 โมงมะแลง และก็เป๋นประจ๋ำทุกวัน ทุกวันพฤหัส ปี้น้องต้านผู้ฟังก็จะมาปบปะกับรายก๋านสาระสัพพะเนี่ย ตั้งแต่เวลา 3 ทุ่มเถิง 4 ทุ่ม ไป ป๋นประจ๋ำทุกวันพัด ในภาคก๋างคืน ก็ต้องขอกราบขอบพระคุณปี้น้องต้านผู้ฟังทุกท่านตี้ฮับฟังรายก๋านนี้ และก็ขอขอบพระคุณต้านผู้อำนวยก๋านสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ หลวงป้อพระครูสมุห์วิศวัตร วรกิจโจ ตี้ได้อนุเคราะห์เมตต๋าหื้อเวลาป้อหลวงมาปบปะกับปี้น้องต้านผู้ฟัง โดยหลวงป้อต้านหื้อก๋านอนุเคราะห์มาเข้าอยู่ในคอมในเครื่องของป้อหลวงเนี่ย มาคุมเครื่องหื้อ ก็เป๋นรายก๋านตี้จะบ้านจะบ้านแต๊ๆ ปี้น้องต้านผู้ฟังมาปบมาปะ นำเอาประสบก๋ารณ์ นำเอากำอู้ตี้ได้เฮียนฮู้ ตี้ได้ยินได้ฟังครูบาอาจ๋ารย์เปิ้นอู้ เวลาเปิ้นไปเตสน์ตี้ไหนตี้ไหน จ๋ำเอาแล้วมาอู้หื้อฟัง ก็เป๋นก๋านเปลี่ยนบรรยากาศหื้อปี้น้องต้านผู้ฟัง หลังจากปี้น้องต้านผู้ฟังได้ฟังสาระสัพพะน้อยอันปันเรื่องจากหลายๆ สถานี หรือจากหลายครูบาอาจ๋ารย์ ช่วงนี้ก็มาฟังจาวบ้านจาวบ้าน มดง่าม มักน้ำมันหมู ศัตรู๋มักใส่โต้ษ คนขี้โขด จ้างเสียของ คนจ๋องหองบ่มีเปื้อน คนบ่โล่งบ่เลื่อนเปิ้นจังสลิด คนมีความผิด แป๋งหน้าเศร้าโศก คนขี้เหล้ามักจิ๊นป๋าอาหาร แม่มารมักส้ม คนเฒ่าขี้จ่มลูกหลานจัง คนขี้จิ๊บ่มีเปื้อนป๊อง คนมักนุ่งมักย้องบ่มีสตางค์ อันนี้เป๋นกำบ่าเก่า ปี้น้องต้านผู้ฟัง ตี้เปิ้นแต่งแต้มเขียนไว้ ก็เอามาอู้หื้อฟัง เอามาอู้หื้อฟัง มดง่าม มันมักจะชอบขึ้นต๋อมน้ำมันหมู กำว่าศัตรู๋เนี่ย ปี้น้องต้านผู้ฟัง มักจะปองร้าย คนตี้มีนิสัยเกรี้ยวกราด ขี้โขดขี้โมโหนะ มักจะทำหื้อเข้าของเสียหาย คนตี้มีนิสัยหยิ่งยโสนี่ เป๋นคนเอ็น ว่าอั้นเต๊อะ ภาษาตางเหนือเฮา บ่มีใผคบหาสมาคมเป๋นเปื้อน คนตี้มีความผิด มักจะทำหน้าต๋าโศกเศร้า ผ่อใบหน้าใบต๋านี่หมอง เพราะมันมีความกังวล เปิ้นว่าคนตี้ทำความผิด หรือว่ามีความผิดติดตั๋วเนี่ย มันจั้งโศกเศร้า มีความวิตกกังวล หน้าต๋าก็เศร้า ผ่อบ่กี้ บ่สดใส ว่าอั้นเต๊อะ ขี้เหล้าเนี่ย ปี้น้องต้านผู้ฟัง ชอบกิ๋นจิ๊นกิ๋นป๋า เป๋นกับแกล้มเนาะ แม่ญิงตั้งต๊อง หรือว่าแป๊ต๊อง มักชอบกิ๋นแต่ของเปรี้ยว เป๋นต้นว่าส้ม ถ้าคนไหนขี้จ่มขี้แส้ม ปี้น้องต้านผู้ฟัง บ่ว่าคนหนุ่ม บ่ว่าคนก๋างคน บ่ว่าคนสูงอายุ บ่ว่าคนเฒ่า ถ้าขี้จ่มขี้แส้มนี่นะ ละอ่อนบ่ชอบ ยิ่งละอ่อนในยุคปัจจุบันนี่ซ้ำฮ้าย ปี้น้องต้านผู้ฟัง มันหลวกมันฉลาด โอ้ย ต้องจ้างอู้กับมันกั๋นนะ หื้อมาทำเหมือนก่อนๆ มาบ่ได้ละ เพราะละอ่อนบ่ชอบ คนแถมประเภทนึ่งเปิ้นฮ้องคนขี้จิ๊ คนตระหนี่เนี่ย คนประเภทนี้ใผบ่ใค่คบหรอกละ ปี้น้องต้านผู้ฟัง ใผบ่ใค่คบ บ่มีเปื้อน บ่มีบริวาร เพราะมันเป๋นคนขี้จิ๊ เป๋นคนขี้ตระหนี่ บ่มีใผมาคบหาสมาคมหรอก เซาะหาคนจริงใจ๋เนี่ยยาก และแถมคนแถมประเภทนึ่งคือคนชอบแต่งชอบย้อง คนชอบแต่งชอบย้องเนี่ย ปี้น้องต้านผู้ฟัง มีสตางค์ โอ้ มันตึงมีสตางค์ผ่อเต๊อะ โอ้ มาแต่งตั๋วนี่ เสื้อผ้าเป๋นกิ๊บเป๋นกิ๊บ อู้ม่วน อู้หวานเนี่ย ครับผม ครับผม จะไปเสียฮู้มา ลองเอาตังค์หื้อมันยืม หายแซบอะ ตึงบ่ใก้ละ จกใต้จกเหนือ เอ้ย ลืมเอาสตางค์มาก้วย กำบ่าเก่าแถมกำนึ่ง ผีข้ามบน คนข้ามลุ่ม เป๋นกำเปรียบเทียบตี้มีความหมายว่า ตี้ได้ฮับความตุ๊กข์ยากลำบาก ฮิเงินทองมาได้เต้าใดก็บ่ปอกิ๋นบ่ปอใจ๊ ได้มาก็หมด ได้มาก็หมดเนาะ ได้มาเต้าใดก็บ่ค้าง บ่จ้างจะไปโต้ษใผ ปี้น้องต้านผู้ฟัง ก็เลยไปโต้ษสิ่งตี้ผ่อบ่หัน หาว่าผีมาผลาญพ่อง ผีมาอยู่ตวยกิ๋นตวยพ่อง จึงมีกำบ่าเก่า กล่าวไว้ว่า ผีข้ามบน คนข้ามลุ่ม กำบ่าเก่าแถมกำนึ่ง ปี้น้องต้านผู้ฟัง โผดสัตว์ได้บุญ โผดคนนี่ได้บาป เป๋นกำโบราณบ่าเก่า ตี้คนสมัยก่อนเปิ้นเปรียบเปรยไว้ โผดสัตว์ได้บุญ โผดคนได้โต้ษ หรือว่าได้บาป เพราะว่าสัตว์นั้นเมื่อได้ฮับความจ้วยเหลือ ก็ย่อมจะรอดป๊นจากอันตรายต่างๆ ทำหื้อมีจีวิตอยู่ได้ แต่ก๋านโผดคนเนี่ย ปี้น้องต้านผู้ฟัง จ้วยเหลือคน มักจะได้โต้ษ กำบ่าเก่าตี้กล่าวมานี้ มันมีมาตั้งแต่ยุคสมัยก่อนพุทธกาลละ คนเฮาเปิ้นจัดเป๋นสัตว์ประเภทนึ่ง เรียกว่าสัตว์มนุษย์ มนุษย์เป๋นสัตว์ตี้มีความประเสริฐกว่าสัตว์เดรัจฉาน มีความกึ๊ด มีสติปัญญา สัตว์มนุษย์มีอุปนิสัยบ่ใค่ฮู้จักคุณคน มันตึงเป๋นอย่างอั้นแต๊โล ปี้น้องต้านผู้ฟัง กำบ่าเก่าแถมกำนึ่ง ผัวแก้ว เมียแสง ผัวแก้วเมียแสง ปาแปงจื้นจ๊อย บ่มีโศกเศร้าเคืองคาย ผัวเปรตเมียยักษ์ ย่อมจักฉิบหาย เป๋นตี้ละอายคนตังหลาย สิบสาวจาวบ้าน เป๋นกำเปรียบเปรย ผัวเมียตี้ดีอยู่ตวยกั๋น ด้วยความฮักใค่ปรองดองนั้น ย่อมจักเป๋นครอบครัวตี้มีความสุข และจักมีความอุดมสมบูรณ์ในปายหน้า จักมีแต่สิ่งดีๆ เข้ามาสู่มาหา ฮิมาก๊าขึ้น อยู่ม่วนกิ๋นลำ บ่ว่าสุขและตุ๊กข์ก็จ้วยกั๋นกึ๊ด จ้วยกั๋นสร้าง บ่ทะเลาะเบาะแว้ง ก๋านทะเลาะเบาะแว้งย่อมจักทำหื้อเข้าของเสียหาย แถมยังเป๋นตี้เบื่อหน่ายของเปื้อนจาวบ้านข้างเคียง และยังนำความเสื่อมมาสู่ครอบครัวของตนเองนะ กำบ่าเก่าแถมกำนึ่ง ผัวเป๋นหิง เมียเป๋นข้อง ผัวเป๋นแก้ว ก็หื้อเมียเป๋นแสง ผัวกับเมียเป๋นผู้นำในครอบครัว ผัวกับเมียเป๋นผู้ทำหน้าตี้ในบ้านนะ หรือครอบครัว เปรียบเหมือนเป๋นดวงแก้วตี้สุกใส ผัวดีเมียดีเป๋นตี้ฮักแก่สรรพสิ่งตังหลาย ไปตี้ไหนตางใดก็มีคนชอบยกย่องชมเชย ตรงกั๋นข้าม ถ้าผัวบ่ดี เมียบ่ดี โบราณเปิ้นฮ้องว่ากู้ปัญหา 3 วันดี 4 วันฮ้าย อี้นะ เปิ้นฮ้องกู้ปัญหาเน่อ กำบ่าเก่า แถมกำนึ่ง ฝายสองเหมือง เมืองสองเจ้า เอาคนต่างด้าวมาเป๋นใหญ่เป๋นโต ทำ หรือว่าโบราณเปิ้นว่า เอาน้ำเหมืองสองแม่ อ้าขาครอบ ควบห้องเหมือง อู้ไปอู้มาเวลามันหมดละ ปี้น้องต้านผู้ฟัง กำเดียวเตื้อตางสถานีเปิ้นจะมีอะหยัง ป้อหลวงก็จะขอนำรายก๋านจากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อทุกคนทุกท่านกิ๋นได้นอนหลับมีความสุขกั๋นกู้คน จากกระผมป้อหลวงสว่าง ท่านอาจ๋ารย์ ขอสวัสดีครับ